বিসমিল্লাহির রহমানির রহিম। Welcome to Sylhet to London. দেশ, দেশর বাইরে আপনারা যে যেখান থাকি এই মুহূর্তে দেখরায়, আসলে বারবার আমরা অসহায় রুগী লইয়া আই, আপনারা সহযোগিতা করইন বইল্লা। আজকেও একটা অসহায় রুগী আপনারার মাঝে লইয়া আইছি। আশা করি আপনারা সকল ভাই বইনাইন্তে যে যেখান থাকি দেখরায়, আমরার ই ভিডিওটা first of all share দিবা। আমরা আসলে বর্তমানে আছি সিলেট উসমানী মেডিকেলর কান্দাত, একটা বাসাত তারা বর্তমানে অবস্থান কররা। তারা সিলেট জেলার গোলাপগঞ্জ উপজেলার আমকুনা গ্রামর বাসিন্দা। সো আমি সরাসরি রুগীর গেছ থাকি জানমু আসলে ই বইনর কিতা সমস্যা। বইন, আপনার কিতা সমস্যা একটু কইবা? আসসালামু আলাইকুম। আমার দুইটা কিডনি নষ্ট অই গেছে। আমি লেখাপড়া করি, বিয়াত সবে আমারে সাহায্য করুক। আমার বেতন বাঁচা লাগে। আমার দুইটা কিডনি নষ্ট অই গেছে। ভাই, ভাই অকল, আমার লাগি সাহায্য করইন সবে। আমি আর কিছু কইতাম পারিয়ার না। আল্লাহ, ভাইয়াইন্তে আমারে সাহায্য করতা। আমার দুইটা কিডনি নাই, আমারে বাঁচাইতা আল্লাহ। ভাইয়াইন্তে, ভাইয়াইন্তে আমারে বাঁচাই সাহায্য করো। টাকা পয়সা দিয়া আমি আর কিছু কইতাম পারি না। আমি কিছু কইতাম পারি না। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, আকরামুল আকরামিন। যত ভাই বইনাইন্তে আসলে যে যেখান থাকি দেখরা, আপনারার গেছে আন্তরিকভাবে রিকোয়েস্ট কররাম যে ই ভিডিওটা, আজকের ই ভিডিওটা আপনারা সকলে শেয়ার করুক্কা। একটা বইন বাঁচতা চাইরা, আল্লায় আমরার যারার অবস্থান দিছইন, যার যির অবস্থান থাকিয়া ই বইনরে আমরা বাঁচাইবার চেষ্টা করি। আমরা দেখরাম তাইনর দুইওটা কিডনি গেছেগি। আলমগীর চৌধুরী স্যাররে দেখাইছইন, আপনারা সকলে দেখতা পাররা। আমরার সিলেটর বড় ডাক্তার, আরও ঢাকাতও দেখাইছইন, আমি ই রিপোর্ট দেখাইরাম না। ই বইন বর্তমানে ডায়ালিসিস কররা, বইনর সাহায্যর প্রয়োজন। তো দেশ, দেশর বাইরে থাকিয়া, যে যেখান থাকিয়া আপনারা দেখরা, আমরারে অর্থ দিয়া সহযোগিতা না করতা পারইন, যার যির তৌফিক অনুযায়ী যে যতটুকু পারো সহযোগিতা করবা। আল্লাহ কুনু এক মানষর সাহস জুগাইয়া দেও, ই অসহায় বইনটারে ফার্স্ট টাইম কে সহযোগিতা করবা, একটা কমেন্ট করিয়া কইবা। আমি জানতাম পারুম নি বইন যে অ্যাকাউন্ট নম্বরটা দেওয়া অইছে, ই অ্যাকাউন্ট নম্বরটা কার? আমার অ্যাকাউন্ট নম্বর দিছইন, বিকাশ নম্বরও দেওয়া আছে আমার। আপনারা সরাসরি অ্যাকাউন্ট নম্বর এবং বিকাশ নম্বর যে একটা দেওয়া অইছে, ভাই বইনাইন্তে যে দিতা, আপনারা সব সময় সহযোগিতা করইন, এর লাগিয়া আমরা সব সময় লাইভ লইয়া আই, আমরা শুধু উপস্থাপনা করি। আর ই বইনর বিকাশ নম্বর এবং অ্যাকাউন্ট নম্বর দেওয়া অইছে। তো দেশ, দেশর বাইরে থাকিয়া যে যেখান থাকি এই মুহূর্তে ভিডিওটা দেখরা, কুনু এক ভাই বইন আছইন নি, first time comment করিয়া কইবা, ই যেন ই বইনরে কত টেকা দিয়া কিলা সহযোগিতা করবা। বইন, আপনার কষ্ট অয় নি আপনার? হ্যাঁ, আমার খুব কষ্ট অয়। আমার দানা দানা তাই ঝরে, আমি শান্তি পাই না। রাইত দিন আমার ঘুম নাই, ঘুম নাই আমার। আমি খুব কষ্ট করিয়ার, আল্লাহ আমারে আজান দিতা। আমি খুব কষ্ট করিয়ার, ভাইয়াইন্তে আমারে সাহায্য করুক। আসলে ই দুনিয়াত আমরার অত অত কমেন্ট নি কিছু। আল্লাহ। আইয়ুল পাশা ভাই, আমি দেখে খুব কষ্ট লাগে। ভাই কিছু টেকা পাঠাইছে, অ্যামাউন্ট। মাশাআল্লাহ, নারায়ে তাকবীর। আল্লাহ ই ভাইর দানরে কবুল করুক্কা। ভাইর আম্মা আব্বা যদি দুনিয়াত থাকইন, তারারে নেক হায়াত দান করুক্কা, ভাইর রুজির বরকত বাড়াইয়া দেউক্কা। নেক্সট কুনু ভাই আছইন নি যে ই অসহায় বইন, তানর বয়সও কম, তাইন বাঁচতা চাইরা, আপনারা সহযোগিতা করবা। আসলে ইখান আমরা যত মানুষ আছি, তানর কান্দন দেখিয়া আমরা যে মুমিন মুসলমান, সকলর চউখেদি পানি আর। তো দয়া করি আপনারা সহযোগিতা করবা, যার যার তৌফিক অনুযায়ী, যার যার অবস্থান থাকিয়া কইবায় নি নেক্সট কমেন্ট করিয়া যে কুন ভাইয়ে কুন বইনে কিলা সহযোগিতা করবা। চাচি, কইবায় নি যে না, আপনার বাচ্চা কাচ্চা কয়জন? আমার বাচ্চা, কিতা কইতাম বাবা, আমার মুখেদি মাত আর না। আমার বাচ্চা ছয়জন আল্লায় দিছিলা। আমার সব ছোট ফুড়ি, চাইর ফুড়ি। আপনার ই ছোট ফুড়ি? আমার ছোট ফুড়িগুলো আগে কিতা করতা, যেবলা সুস্থ আছলা? লেখাপড়া করছইন, আর বালা আছলা, আখতা হঠাৎ বেমার। কতদিন আগে ই রোগ ধরা পড়ছে? ওই 3 মাস ওর, আখতা মুখ ফুলিয়া ও ডাক্তারো পাঠাইছি, ও ডাক্তরে কইন, ইমার্জেন্সি ভর্তি করিয়া অউ রোগ খালি, পরীক্ষা করিয়া অউ খালি অউ রোগ খালি পাইছে খালি, আর কুনু রোগ নাই। এখন তো আর আমি অস্তিত্ব নাই, পুরা ওখান করতাম। হুরুতার বাপও নাই। বাপ থাকলে নি বাপ। ই তুমার কে? খালা। আসলে আমি কিতা মাতাইতাম, তাইন যেলা বালা আছলা, তাইন কিলা আছলা, তুমারে মায়া করতা নি? তুমি চাও নি তুমার খালা দুনিয়াত বাঁচতা? তো আজকের লাইভও আসলে ফার্স্ট টাইম যে লাইভ কররাম, আমি নিজেও মাততে পাররাম না, আমার মুখর মাতর শক্তি গেছেগি। ভিউয়ার্স অকলর উদ্দেশ্যে কইমু যেনে আজকের ই ভিডিওটা যে ভাই বইনাইন্তে দেখবা, প্লিজ শেয়ার দেউকা। আল্লায় আমরারে বিত্তশালী মানুষ অকলরে দিছইন, আমরা যার যির অবস্থান থাকিয়া আসলে সহযোগিতা করতাম। যত ভাই অকলে বইন অকলে দেখরা, আল্লায় কুনু ভাইর বইনর ভিতরে সাহস জুগাইয়া দেউকা যে ই বইনরে কত দিয়া। বিকাশ নম্বরটা পিন আপ করিয়া দিবা, অ্যাকাউন্ট নম্বর আর বিকাশ নম্বর বইনর দেওয়া আছে। বইন, আপনার গ্রামর নামটা কইবা নি? আমার গ্রামর নাম দক্ষিণ আমকুনা, উপজেলা গোলাপগঞ্জ। গোলাপগঞ্জ উপজেলা। তো সিলেট ডিস্ট্রিক্টর গোলাপগঞ্জ উপজেলা, গ্রামর নামটা? দক্ষিণ আমকুনা। আমকুনা গ্রামর যেরা গোলাপগঞ্জবাসী আসলে দেখরা, আপনারার অসহায়, আপনারার এলাকার দরিদ্র ই বইনটারে সহযোগিতার আত বাড়াইয়া দেউকা। আপনে যখন বেমার পয়লা ধরা পড়ে, ডাক্তর উক্তরো গেছলা নি? কুন ডাক্তরো গেছলা? গোলাপগঞ্জ পয়লা ডাক্তর দেখাইছি, বাদে সিলেট দেখাইছি, আর তার বেমার পড়ি গেছে। আপনে লেখাপড়া কতখান করছইন একটু তখন? বিএ ধরছি, বিএ ধরছি আমি, বিএ ভর্তি অইছি। তো বেমার পড়ি গেছি আমি। আগে আমি ভালা আছলাম, আগে কুনু বেমার আছতো না, আর তো আমি বেমার পড়ি গেছি। আল্লায় আমারে আখতা বেমার দিলাইছইন। আখতা বেমার পড়ি গেছি আমি। আসলে কুনু ভাই বইন আছইন নি, কুনু দয়াবান ব্যক্তি আছইন নি, যেনে আমরার ই বইনরে একটা কমেন্ট করিয়া কইতা, যেনে ই বইনরে কিলা সহযোগিতা করবা। আমি আসলে ক্যামেরাটা একটু জাকির ভাইরে টেক ওভার কররাম, একটু বাদে ইনশাআল্লাহ আপনারার লগে এইবার মাতমু। জাকির ভাই। আসসালামু আলাইকুম, সম্মানিত প্রিয় ভিউয়ার্স। আল্লাহর অশেষ মেহেরবানিতে আপনারা এই মুহূর্তে দেখতা পাররা, আমি আছি সিলেট উসমানী মেডিকেলর কান্দাত। তো একটু আগে আমরার সুমন ভাইয়ে মাতিছইন, আসলে আমারও খুব বেশি খারাপ লাগে, নিজর চউখর পানি আইছে। তো ওটাও কইরাম, অনেক ভাইয়াইন্তে আসলে বিকাশ পার্সোনাল নম্বরটা চাইরা। আমরার অ্যাডমিন ভাই, কুনু ভাই যদি থাকইন অনলাইনো, তে আপনারারে অনুরোধ করমু, আমরার ওই যে বইনর বিকাশ অ্যাকাউন্ট নম্বরটা আপনারা একটু তা পিন আপ করি দিবা প্লিজ ভাই অকলে। অনেক ভাইয়াইন্তে বিদেশ থাকি জিও কররা। সম্মানিত প্রিয় ভিউয়ার্স, আসলে ওটাও আমি আপনারারে কইমু যে কুল্লু নাফসিন জাইকাতুল মউত। এই দুনিয়াত আপনে আমি একদিন আইছি, এই দুনিয়া ছাড়িয়া একদিন যাইমুগি ভাই অকল। এই দুনিয়ার রাজা বাদশাহী সবতা যাইবোগি। আপনারা জানইন যে আগামী কাইল থাকি এই করোনা মহামারীর কারণে 1 বছর পরে আবারও কিন্তু বাংলাদেশো লকডাউন কালকে থাকি। আপনারা জানইন দেশর পরিস্থিতি খুবই ভয়াবহ। এই করোনা ভাইরাসর লাগি বউত মানুষ মারা গেছইন। তো আমি এ পর্যায়ে আমরার অউ চাচিরে জিকাইমু যে আসলে এই যে তাইন কতটুকু লেখাপড়া করছিলা চাচি? আইএ পরীক্ষা দিয়া বিএত ভর্তি করছি, আর ছেলেরে ভর্তি করিয়া পড়িতা, এখন আখতা বেমার। আচ্ছা, আমরার অউ বইনরে একটু কষ্ট দিলাইমু, বইন। আচ্ছা, আপনে যে করতা পারবা, আপনার কুন ধরনর জ্বালাতাইশ করে বা কিলা জ্বালা যন্ত্রণা করে, একটু তো আমরারে কইবা নি? অনেক ভাইয়াইন্তে দেখরা আপনারে। আমার জান, আমি শান্তি পাই না, রাইত ঘুম হয় না আমার, আমি সারা রাইত ওটা জাগ থাকি। আমার জানো জ্বালাতাইশ করে, আমার জানো জ্বালাতাইশ করে। আমার ভাই, মা, বোন সারা সারা রাইত জাগ থাকইন। আমার দ্বারায় আমি ঘুমাইতাম পারি না। আমার জানো শান্তি পাই না। আমার জানো অশান্তি করে। আলহামদুলিল্লাহ, আমরার একজন প্রবাসীর মতিউর রহমান ভাইয়ে 500 টেকা দিবা। নারে তকবীর। আলহামদুলিল্লাহ, আমরার ই ভাইরে আল্লায় নেক হায়াত দান করউক্কা, আমরার ই বইনর লাগি 500 টেকা দিছইন, আল্লায় ই ভাইরে রুজিরে বরকত দেউক্কা। সম্মানিত প্রিয় ভিউয়ার্স, আমি জানি যে আপনারা জানইন যে গোলাপগঞ্জর একবারে বিয়ানীবাজার এবং গোলাপগঞ্জর পার্শ্ববর্তী গ্রাম অইলো গি একবারে বর্ডারবর্তী কইতে গেলে আমকুনা আছিরগাইল। তো আমি ইটা বিশ্বাস করি আমরার বিয়ানীবাজারর অনেক ভাইয়াইন আছইন বিত্তশালী, আমকুনার অনেক ভাইয়াইন আছইন, অনেক ভাইয়াইন আছইন আমকুনার, অনেক ভাইয়াইন আছইন আছিরখাইলর, চন্দরপুর, বাগিরঘাট, ঢাকা দক্ষিণ সহ এই গোলাপগঞ্জর অনেক ভাইয়াইন বিত্তশালী আছইন, অনেক ভাই বইন অকল আছইন, বিয়ানীবাজারর অনেক বইনাইন আছইন। আমরার একজন বইনেও কিন্তু তান এই সন্তানটা দিছইন। তো আমি বিশ্বাস, আপনারারে বিশেষ করি অনুরোধ করমু, যারা বিয়ানীবাজার এবং গোলাপগঞ্জর যারা প্রবাসী রেমিটেন্স যোদ্ধা আছইন, আপনারা একটু তা আগুয়াই আউক্কা। আমরার ই বইন দই দোক একটা বার কান্দন থামাইরা না, দেখতা পাররা আপনারা। তানর খুব বেশি কষ্ট। খুব বেশি কষ্ট। আমার জানো জ্বালা চরে, সারা রাইত আমি ঘুম নাই, ঘুম নাই আমার, আমার ঘুম হয় না, সারা রাইত ঘুম হয় না, আমি দিনে রাইতেও ঘুম হয় না, আমার অশান্তি করে, জানো, আমার খালি জ্বালা করে। আমার আম্মা, আমি কানো গিয়া বাঁচতাম। আমার আম্মারে কই, আম্মা, আমি কানো গিয়া বাঁচিতাম? আমি কিতা করতাম গো আম্মা? আমার জানো জ্বালা করে। আমি কিতা সম্মানিত প্রিয় ভিউয়ার্স, আসলে এই বইনে অখানউ কইরা যে আলহামদুলিল্লাহ, আমরার একজন রেমিটেন্স যোদ্ধা ভাই বাহরাইন থাকি 2000টা টেকা দিবা। নারায়ে তকবীর। আল্লাহ, এই ভাইরে তুমি, আল্লাহ, তুমি ভাইরে তুমি শান্তি করো। আর এই বইনর লাগি যে 2000টা টেকা দিছইন, আল্লাহ, এই ভাইরে আল্লাহ তুমি শান্তি করো দুনিয়া এবং আখিরাতে। ভাইর যদি কুনু সমস্যা থাকিয়া থাকে বিদেশর জমিনত, আল্লাহ শান্তি করউক্কা। সম্মানিত প্রিয় ভিউয়ার্স, আমি জানি যে এই মুহূর্তে আমরার অনেক ভাই বইন অকলে দেখরা, ভাই বইন অকল দেখউক্কা। আসলে আমরা দুনিয়াত একবারে চিরস্থায়ী কেউ আইছি না, একদিন ই দুনিয়া ছাড়িয়া যাইতে অইবো, এই দুনিয়া ছাড়িয়া যাইতে অইবো। এই যে বইনটারে দেখতা পাররা, আসলে আমরা বরদাস্ত করতাম পাররাম না, আমরা নিজে লাইভ কররাম, খুব বেশি কষ্টর। আমরার সুমন ভাইয়ে পারছইন না নিজর চকুর পানিরে আটকাইতা, তাইন কইছইন, "ভাই, একটু তার সামনে আইউক্কা।" সম্মানিত প্রিয় ভিউয়ার্স, আপনারার কিতা একটা বার কিতা দুখ দরদ লাগে না নি যে এই সিলেটর মানুষ, আপনারা এই পুণ্যভূমি সিলেটর মানুষ, আমরা দেশ বিদেশে প্রাউড ফিল করি কই যে, ভাই, ফোনটা ধরউক্কা, প্রাউড ফিল করি কই যে আমরা অকল সিলেটি, আমরার সিলেটি বাঙালি একজন এই বইন দেখউক্কা আসলে অসুস্থ, খুব বেশি অসুস্থ, যে তাইন কান্দিরা, এখন পর্যন্ত তান কান্দন থামছে না। আপনারা দেখউক্কা তান অবস্থা। আমার বাচ্চার রাইত দিন কান্দন অউভাবে, আপনারা অকলে দয়া করি আমার মায়া করি সাহায্য করতা, বাচ্চাগু বাঁচার, খালি আম্মা গো আমারে বাঁচাও, আমি কিলা বাঁচাইতাম, আয় আল্লাহ বাঁচাইতা, অকলে সাহায্য করিয়া দেইন তে তোমারে আল্লাহর বালা ডাক্তারও যাইতাম, বালা ব্যবস্থা করতাম, অখানতার লাগি আপনারা অকলর গেছে আমি অনুরোধ করি। আর আমার বাতিন বাচ্চাগু লইয়া আমি অসহায় পড়ি গেছি। আল্লাহ। আলহামদুলিল্লাহ, জবলুল হোসেন চৌধুরী ভাই 1500 টেকা দিছইন, আলহামদুলিল্লাহ, নারায়ে তকবীর। আল্লাহ এই ভাইরে দানরে সদকারে আল্লাহ কবুল আর মঞ্জুর করউক্কা। সম্মানিত প্রিয় ভিউয়ার্স, আপনারা একজন ভাই, একজন ভাই লাইভো থাকি যাইবা না, একজন ভাই আফসোস করা যে হয়তো আপনার গেছে টেকা নাই, আপনে দিতা পারা না, একটা শেয়ার করিয়া আজকের এই বইনরে সহযোগিতা করউক্কা। আপনারা 100টা টেকা দিয়া নায়, 500টা টেকা দিয়া নায়, 1000টা টেকা দিয়া নায়, এই বইনরে সহযোগিতা করউক্কা। আর একটা ফোন আইছে আমরার ভাইরে কইব। আলহামদুলিল্লাহ, আমরার আলমগীর ভাইয়ে 2000টা টেকা দিবা, নারায়ে তকবীর। আল্লাহ, আলমগীর ভাইর এই সদকারে আল্লাহ তুমি কবুল আর মঞ্জুর করো। আর এই বইনর কান্দন দেখিয়া আসলে কেউর বালা লাগে না, ইকানো যারা আছইন সবউ অসহায় অই গেছইন এই বইনর কান্দন দেখিয়া। আপনারা দেখতা পাররা। আমি কিতা করতাম রে আল্লাহ, আল্লাহ আমারে বেমার, আমারে বেমার দিলাইলা। আমি কিতা করতাম রে আল্লাহ, আল্লাহ আমারে বাঁচাই, আল্লাহ বাঁচাই না, তুমি সাহায্য করো, তুমি সাহায্য করো আমারে। সম্মানিত প্রিয় ভিউয়ার্স, আসলে বইনে অটাউ বারবারে কইরা যে আল্লায় বেমার দিলাইছইন, বইন চিন্তা করিও না। আর অবশ্যই আমি আবারও ভাইরে মাইক্রোফোন আমন্ত্রণ জানাই, ভাই, মাতুক্কা। মাশাআল্লাহ, আমরার বাহরাইন থাকিয়া আরক ভাইয়ে, আরক প্রবাসী এক ভাইয়ে, আরক দেশ থাকি কইছইন। মাশাআল্লাহ, নারায়ে তাকবীর। আল্লাহ, ই রুহুল আমিন ভাইর দানরে তুমি কবুল করো। ই অসহায় বইনরে সহযোগিতা করার লাগিয়া ই ভাইর রুজির বরকত বাড়াইয়া দেও। ইরা অসহায় মানুষর পাশে দাঁড়ানির লাগি ই ভাই অকলর হায়াত আল্লাহ, নেক হায়াত দান করো আল্লাহ। ই ভাইর যদি আম্মা আব্বা দুনিয়াত জীবিত থাকইন, তারারে নেক হায়াত দান করো, আর যদি দুনিয়াত থাকি যাইন গি, তারারে জান্নাতুল ফেরদাউস দান করো। মাশাআল্লাহ। আসলে নেক্সট কমেন্টটা কইবা নি জাকির ভাই, এনে আমি দেখলাম তার আলী ভাই, তাইন 1000টা টেকা দিবা, ইনশাআল্লাহ, বইনরে। মাশাআল্লাহ, নারায়ে তাকবীর। আল্লাহ, ই আলী ভাইর দানরে তুমি কবুল করো। মাশাআল্লাহ, ই ভাইর রুজির বরকত বাড়াইয়া দেও। ই অসহায় বইনটারে সহযোগিতা। দিবা, সালমা বেগম আফায় তাইন 2500 টেকা দিবা ভাই। 2500। সালমা বেগম আফায় 2500 টেকা দিবা। মাশাআল্লাহ, নারায়ে তাকবীর। 2500 টেকা লন্ডন থাকি ই বইনে কইরা দিবা। আল্লাহ, ই বইনর যা বালা মুসিবত আছে, বালা মুসিবত তাই দূর কর। আল্লাহ, আমরা কে কার ভিতরে মনর মাঝে কোন আশা লইয়া আমরা দান কররাম, আমরা জানি না। আল্লাহ, আমরার দানরে কবুল করো। সালাম দিছইন, 2500 টাকা দিবা, জাবের আহমদ। মাশাআল্লাহ, নারায়ে তাকবীর। আমরার জাবের আহমদ ভাইয়ে 2500 টেকা দিবা, মাশাআল্লাহ। আল্লাহ, ই ভাইর দানরে কবুল করো, মাশাআল্লাহ। ভাইর আম্মা আব্বা যদি দুনিয়াত থাকইন, নেক হায়াত দান করো, আর যদি দুনিয়াত থাকইন না, তারে জান্নাতুল ফেরদাউস দান করো, মাশাআল্লাহ। নারায়ে তাকবীর। আমার মায়ার ভাই মিথুন ভাইয়ে কমেন্ট করছইন, কত দিবা কইছইন? 2000 টেকা দিবা, মাশাআল্লাহ। আল্লাহ, ই ভাইর দানরে কবুল করো, ভাইর রুজির বরকতরে বাড়াইয়া দেও। ফোন কলটা একটু তার ধরবা। আমরা আসলে বইনরে আবার মাতাইবার চেষ্টা করমু। যত ভাই অকলে, বইন অকলে কমেন্ট কররা, যদি আমরা কমেন্ট পড়তে একটু বিলম্ব অয়, দয়া করি আমরা বিরক্ত অইবা না, আমরা কন্টিনিউ পড়ার চেষ্টা করমু। কত দিবা ভাই? 1000 টাকা দিবা দুবাই থেকে। ভাই, নাম কিতা? আল্লাহ, আমি কিতা করতাম? ভাই, 1000 টাকা দিবা। আমি কিতা করতাম? মাশাআল্লাহ, নারায়ে তাকবীর। আমরার বেলাল ভাইয়ে 1000 টেকা দুবাই থাকি দিবা। আল্লাহ, ই মহামারী করোনা ভাইরাসর সময় ই দুবাই অথবা মিডল ইস্টর মানুষ, ইউরোপর মানুষ খুব কষ্টে, এত কষ্টে থাকার বাদেও ভাই, মাশাআল্লাহ, নারায়ে তাকবীর। আমার আহমদ সুজেল ভাইয়ে 2000টা টেকা দিবা। আল্লাহ, ই ভাইর রুজির বরকত বাড়াইয়া দেও, ভাইরে নেক হায়াত দান করো, ভাইর সমস্ত বালা মুসিবত থাকি দূর করো। নেহা এলেক্স স্যার, মাশাআল্লাহ, নারায়ে তাকবীর। আসলে আমরা সব মানুষ, আমরা দেখতাম পাররাম, আমরার এক বইনে ইন্ডিয়া থাকি 2000 টেকা দিবা। বইন, আল্লায় আপনার ই দানরে কবুল করউক্কা, আল্লায় আপনার রুজির বরকত বাড়াইয়া দেউক্কা, আল্লায় আপনার নেক হায়াত দান করউক্কা, যাতে আরো অসহায় মানুষ অকলরে সহযোগিতা করতেন। মাশাআল্লাহ। সায়েদা আক্তার 1000 টেকা দিবা। নারায়ে তাকবীর। আমরা সৌদি আরব থাকি আরক ভাইয়ে কইরা 2000 টেকা দিয়া সহযোগিতা করবা। আল্লাহ, ই ভাইর দানরে আল্লাহ তুমি কবুল করো, ভাইর রুজির বরকত দান করো। মাশাআল্লাহ, ভাইর যে মনর নেক মকসদরে আল্লাহ পূরণ করো। মাশাআল্লাহ, আসলে আজকে মাতর ভারসাম্য হারাইলিছি, প্রতি সময় লাইভো যাই, ই বইনর কান্দন, ই ফ্যামিলির কান্দন দেখিয়া আমরা নিজর মুখেদি মাতাম না। সাইদুল ইসলাম, নারায়ে তাকবীর। আমরার সাইদুল ইসলাম ভাইয়ে 1000 টেকা দিবা, আল্লাহ ই ভাইর দানরে কবুল করো। মাশাআল্লাহ, নারায়ে তাকবীর। আমরার কামরুন নাহার ই বইনে 10,000 টেকা দিবা। আল্লাহ, ই বইনর দানরে কবুল করো। আল্লাহ, ই বইনর ফ্যামিলিরে সুখে শান্তিতে ভরাইয়া দেও। মাশাআল্লাহ, নারায়ে তাকবীর। আল্লাহ, আমরার যত ভাইয়াইন্তে বইনাইন্তে দান কররা, তারার নেক মকসদরে পূরণ করো। একটু আগে আমরার এক বইনে 10,000 টেকা দিয়া কইছইন সহযোগিতা করছইন। আল্লাহ, আমরা জানি না ই বইনর মনর উদ্দেশ্য কিতা, কুন আশা লইয়া তাইন দান করছইন। আল্লাহ, তাইনর দানরে কবুল ও মঞ্জুর করো। তানর আম্মা আব্বা যদি দুনিয়াত থাকইন, তারারে নেক হায়াত দান করো, যদি দুনিয়াত থাকইন না, তারারে জান্নাতুল ফেরদাউস দান করি। আচ্ছা। মাশাআল্লাহ, নারায়ে তাকবীর। আমরার আবু সায়েদ ভাইয়ে দুবাই থাকি আরো 1000 টেকা দিবা। আল্লাহ, ই ভাইর, আল্লাহ, ই ভাইর দানরে কবুল করো। আল্লাহ, ই ভাইর দানরে করো। যত ভাই অকলে কন্টিনিউ ফোনো আসলে ফোন কররা, আমরা চেষ্টা কররাম ফোন ধরতাম। 500 টেকা, নারায়ে তাকবীর। আমরার রেমিটেন্স যোদ্ধা ভাই অকলে দেশর বাইরে অনেক কষ্ট কইরা ই অসহায় বইনরে সহযোগিতা কররা। আমার ই ভাইয়ে আরো 500 টেকা দিবা। আল্লাহ, ই ভাইর শরীর, জান, মাল সুস্থ রাখা। মাশাআল্লাহ, নারায়ে তাকবীর। সিলেট থাকি আমরার শামীম ভাই 1000 টেকা দিবা। আল্লাহ, ই ভাইর দানরে কবুল করো। মাশাআল্লাহ। মাশাআল্লাহ, নারায়ে তাকবীর। আমরার শাহিদ ভাইয়ে 2000 টেকা দিবা। আল্লাহ, ই ভাইর দানরে কবুল ও মঞ্জুর করো। মাশাআল্লাহ, আমরা দেখরাম বেশ কমেন্ট অকল ভাই বইনাইন্তে কইরা। আমি জাকির ভাইরে কইমু, আমি একজনর কমেন্ট পড়া শেষ অইলে আরবার কইবা। মাশাআল্লাহ। নামটা কিতা কইলা জাকির ভাই? 5000 টেকা, মাশাআল্লাহ। নারায়ে তাকবীর। ই বইনে কই থাকি 5000 টেকা দিবা জানি না। বইনর মনর আশারে পূরণ করউক্কা, বইনর রুজির বরকত বাড়াইয়া দেউক্কা, বইনর মনর মাঝে কুন আশা আকাঙ্ক্ষা আল্লাহ আমরা তো জানি না। ও আল্লাহ, ও মহান রব্বুল আলামিন, তুমি জানো। অসহায় মানুষর পাশে যে ভাই বইন অকল আজকে দাঁড়াইরা, খাস করি বারবারও দাঁড়াইন, আল্লাহ তারার সকলর দানরে কবুল করো। মাশাআল্লাহ। দুবাই থাকি, মাশাআল্লাহ, নারায়ে তাকবীর। ই জাকির হোসেন ভাইর দানরে আল্লাহ কবুল করো। দুবাইত আসলে খুব কষ্ট কররা ভাই অকলে। এর বাদে আমরা যখন লাইভো যাই, প্রত্যেকটা ভাইয়ে বইনাইন্তে সহযোগিতা করইন। আমরা আসলে তারার গেছে ঋণী যে আমরা উপস্থাপনা করিয়া করাতাই, আওয়ার বাদে যে তারা সহযোগিতা করইন অসহায় মানুষ অকলে। আল্লাহ ই ভাইর রুজির বরকত বাড়াইয়া দেও, ই ভাইর নেক মকসদরে আল্লাহ পূরণ করিয়া দেও। মাশাআল্লাহ, নারায়ে তাকবীর। সাইদা রুমি বইন, জানি না কুন জাগা থাকি কইরা, কুন অবস্থান থাকি কইরা, আল্লায় কুন মুসিবতো রাখছইন, আল্লাহ ই মুসিবত যদি থাকিয়া থাকে, ই বইনর মুসিবত থাকি রক্ষা করো। মহামারী করোনা ভাইরাসর মতো রোগ থাকি আল্লাহ ই বইনরে, ই যত ভাই অকলে আমরারে সহযোগিতা কররা, ই বইনরে সবরে রক্ষা করো। মাশাআল্লাহ, তারার রুজির বরকত বাড়াইয়া দান করো। আল্লাহ ই দানবীর ভাই অকল বইন অকল আছইন বলিয়া আমরার লাখান মানষে চেষ্টা করি যে অসহায় মানুষ অকলরে আপনারার মাঝে তুলিয়া ধরতাম। আল্লাহ তারারে কবুল করুক, মাশাআল্লাহ। চট্টগ্রাম থাকি আরো জন ভাইয়ে দিবা 500 টাকা। মাশাআল্লাহ, নারায়ে তাকবীর। চট্টগ্রাম থাকিয়া এক ভাইয়ে 500টা টেকা দিবা। আল্লাহ ই ভাইর দানরে কবুল করো, ভাইর রুজির বরকত বাড়াইয়া দেও। মাশাআল্লাহ, আমরা দেখরাম বেশ ফোন কল আর অনেকগুলা কমেন্ট, আর হয়তো আমরা ধারাবাহিকভাবে পড়তে পারলাম না, বাট আমরা সকলর কমেন্ট নিমু ইনশাআল্লাহ। তো যে ভাই অকল বইন অকলে ই ভিডিওটা দেখরা, আপনারার গেছে আকুল আবেদন, আসলে ই অসহায় বইনর লাগিয়া আপনারার গেছে আকুল আবেদন কররাম, আমরার ই ভিডিওটা আপনারা সহযোগিতা করউক্কা, শেয়ার দিয়া, যেরা অর্থ দিয়া পাররা না, আপনার একটা সহযোগিতায় ই বইনর উপকার অইতো পারে। মাশাআল্লাহ, আমি আরো কমেন্ট দেখতাম পাররাম। আচ্ছা, ঠিক আছে। মালয়েশিয়া থেকে আরো জন ভাইয়ে 1000 টাকা দিবা। মাশাআল্লাহ, নারায়ে তাকবীর। মালয়েশিয়া থাকিয়া আরো 1000 টেকা দিবা এক ভাই। আল্লাহ ই ভাইর খাস মকসদরে পূরণ করো। ভাই দরদি ও মহান উদার মনর উদাসী ভাই অকলে ফোন করি করি মাতি মাতি টেকা দিরা, কমেন্ট করি করি টেকা দিরা। আল্লাহ ই ভাই অকলর দানরে তুমি কবুল করো। আপনে একটুকটা কইবা নি যে বিকাশ নম্বর দেওয়া অইছে, বিকাশ নম্বর আপনার নি? বিকাশ নম্বর আমার দেওয়া অইছে, আমার দিছইন। অ্যাকাউন্ট নম্বরটা যেটা দেওয়া অইছে। আমার অ্যাকাউন্ট নম্বর দেওয়া অইছে। দেশবাসীর উদ্দেশ্যে কইবা নি যেন অত ভাই বইনাইন্তে আপনারে সহযোগিতা কররা, তারার লাগি একটুটা দোয়া করবা। ও, সবর লাগি আমি দোয়া করমু। আমারে যে সাহায্য কররা সবর লাগি আমি দোয়া করমু। আল্লাহ আমারে, আমি ভালা অইতাম। আল্লাহ আমারে ভালা করতা। আল্লাহ আমারে ভালা। মাশাআল্লাহ। আমি আরেকটা কমেন্ট দেখলাম, কবির আহমদ ভাই, আমরা কুন ভাইয়ে রিপ্লাই করিয়া দিছইন, হয়তো আমরা মিস করিলিছি। মাশাআল্লাহ, নারায়ে তাকবীর। আমরা কবির আহমদ ভাইয়ে কুন জাগা থাকি দিরা 1000 টেকা, আল্লাহ ই ভাইর দানরে কবুল করো। ভাইর আম্মা আব্বা যদি দুনিয়াত থাকইন, তারারে নেক হায়াত দান করো, আর যদি দুনিয়াত থাকইন না, আল্লাহ তারারে জান্নাতুল ফেরদাউস দান করো। ভাইর রুজির বরকত বাড়াইয়া দেও, মাশাআল্লাহ। আরো দেখরাম, এ আর মইনুল, আমি 1000 টেকা দিমু, মাশাআল্লাহ, নারায়ে তাকবীর। আল্লাহ ই ভাইর দানরে কবুল করতা, ই অসহায় বইনর পাশে আইয়া দাঁড়াইছইন, ভাইর রুজির বরকত দান করতা। ভাই কুন অবস্থায় আছইন, আমরার কুন ভাই কুন বিপদো আছইন, আল্লাহ তারারে বিপদ থাকি বাঁচাইয়া রাখতা। মাশাআল্লাহ, আরো ফোন কল আইছে, আমরা চেষ্টা করমু সব ভাই অকলর ফোন ধরতাম। যত ভাই অকলে এখন পর্যন্ত আমরার ই অসহায় বইনর ভিডিওটা শেয়ার দিছইন না, আপনারার গেছে আকুল আবেদন যে আমরার ভিডিওটা শেয়ার দিয়া অন্য মানুষে দেখার সুযোগ করিয়া দেউক্কা। ইনশাআল্লাহ, মোহাম্মদ সিজারুল ভাই, মাশাআল্লাহ, নারায়ে তাকবীর। আমরা সিজারুল ভাইয়ে কইরা আরো 1000 টেকা দিয়া সহযোগিতা করবা। আল্লাহ ই ভাইর দানরে কবুল করউক্কা, ভাইর রুজির বরকত বাড়াইয়া দেউক্কা, ভাইর খাস মকসদরে আল্লাহ পূরণ করিয়া দেউক্কা। মাশাআল্লাহ, আরো যে ভাই অকলে কমেন্ট করিয়া কইরা, আমরা চেষ্টা কররাম সব ভাই অকলর কমেন্ট পড়তাম। আশিক মিয়া, এমডি আশিক মিয়া, ই লাগে স্যার। মাশাআল্লাহ, নারায়ে তাকবীর। এমডি আশিক মিয়া ভাই, তাইন কইরা 500 টেকা দিয়া সহযোগিতা করবা। আল্লাহ ই ভাইর দানরে কবুল করউক্কা, ভাইর রুজির বরকত বাড়াই দেউক্কা। আল্লাহ। আল্লাহ। আপনার শরীরর সমস্যাটা কিতা, একটু কইবা নি? আমার দুইটা কিডনি, আমার দুইটা কিডনি নষ্ট অই গেছে। আমি এখন কিতা করতাম? আমি এখন কিতা করতাম? আমার হিসাবে সাহায্য করো। আমার হিসাবে সাহায্য করো গো। আমি ডায়ালিসিস দিয়ার, ওখান আমি ডায়ালিসিস দিয়ার, দিয়ার। কিডনি লাগাইলে যে সমস্যা ভালা অইবো সবার। এখন কিডনি লাগানির আমার অস্তিত্ব নাই, হকলে ভাই বিরাদর বাপ ভাই যত আছইন সবে সাহায্য করিয়া দেউক্কা। আমি অসারা অইয়া আপনার গেছে আমার বাচ্চাগু বাঁচানির লাগিয়া আমি কইয়ার আল্লাহর গেছে। আপনার বইন রক্তর গ্রুপটা কিতা কইবা নি? ও পজিটিভ, ও পজিটিভ। আসলে এক ভাইয়ে ঢাকা থাকি ফোন করছইন, আমি ভাইর লগে আলাপ করছি, ভাইয়ে কইছইন রক্তর গ্রুপটা কইলে যেহেতু ডায়ালিসিস করা অর, আমি রক্ত দেওয়ার চেষ্টা করমু, আমার মিলছে না। তো মাশাআল্লাহ, বইনর সরাসরি নম্বর আছে, আপনারা ফোন করিয়া কুনু ভাইয়ে, কুনু দয়াবান ভাইয়ে রক্ত দিতে অইলে রক্ত দিতা পারবা। আমরা আরো কমেন্ট নেওয়ার চেষ্টা করমু। সাইদা রুমি, মাশাআল্লাহ, নারায়ে তাকবীর। আমার সাইদা রুমি, ই আফা, ই বইনে কইছইন 2000 টেকা দিবা। আল্লাহ, ই বইনর মনর মাঝে কুন উদ্দেশ্য, কুন আশা আছে, আল্লাহ, তুমি ই উদ্দেশ্যরে, আশারে কবুল করো। আল্লাহ, ই বইনর নেক মকসদরে পূরণ করো। ইয়া আল্লাহ, ই বইনর যদি আম্মা আব্বা দুনিয়াত থাকইন, তারারে নেক হায়াত দান করো, আর যারা দুনিয়াত নাই, তারারে জান্নাতুল ফেরদাউস দান করো। মাশাআল্লাহ, আমি আরো কমেন্ট দেখতাম পাররাম। আমি টাকা, মাশাআল্লাহ, আসলে তিনটার বেশি বিকাশ আইয়া ঢুকতো নায়। তো যে সকল ভাই অকলে টেকা দিরা, যদি ঢুকে না, কালকে ট্রাই করবা। কন্টিনিউ ফোন আর আমরার জাকির ভাই আসলে ফোনো ধররা, মাশাআল্লাহ, সব ভাই অকলে হেল্প কররা। সকল ভাই বইনর গেছে আকুল আবেদন, আপনে কইবা নি আপনার ভিডিওটা শেয়ার কইরা সহযোগিতা করার লাগি? সহযোগিতা করউক্কা সবে, আমারে সাহায্য করউক্কা। ভাই বইন অকলে আমারে সাহায্য করউক্কা। আমি ভালা অইতাম চাইয়ার, আমি ভালা অইতাম চাইয়ার, সবে আমারে সাহায্য করউক্কা। সবে আমারে সাহায্য করউক্কা। আমি ভালা অইতাম, ভালা অইতাম। মাশাআল্লাহ। আরক বইনে কমেন্ট করছইন 10,000 টেকা দিবা লন্ডন থাকি। নারায়ে তাকবীর। আল্লাহ, ই বইনে কুন মনর আশা লইয়া ই অসহায় বইনটারে সহযোগিতা কররা, আল্লাহ বইনর আশারে কবুল করো, আল্লাহ বইনর রুজির বরকত বাড়াইয়া দেও। মাশাআল্লাহ। আব্দুল কাইম ভাইয়ে 500 টেকা দিবা। নারায়ে তাকবীর। আল্লাহ, ই ভাইর দানরে তুমি কবুল করো। মাশাআল্লাহ। সুমন বাউর, আমি চট্টগ্রাম থেকে আমি কমেন্টটা নিছি। আমি আসলে দেখরাম বেস্ট কমেন্ট আইছে, আমি জাকির ভাইরে কইমু, আমি হয়তো কমেন্ট অকল মিস কররাম, আমারে একটুকটা কমেন্ট যদি আপনে ইয়ে করিয়া দিতা। মঞ্জুর আলম, আমি 2000 টেকা দিমু। মঞ্জুর আলম ভাই, মাশাআল্লাহ, নারায়ে তাকবীর। আল্লাহ, ই মঞ্জুর আলম ভাইর রুজির বরকত বাড়াইয়া দেও, ভাইর নেক মকসদরে আল্লাহ তুমি পূরণ করো। নারায়ে তাকবীর। কাতার থাকি এক ভাইয়ে 2000 টেকা দিবা, আল্লাহ ই ভাইর দানরে কবুল করউক্কা। মাশাআল্লাহ, এখন পর্যন্ত ই অসহায় বইনর ভিডিও যত ভাই অকলে সহযোগিতা করতা চাইরা আমরারে, টেকা দিয়া পাররা না, ভিডিওটা শেয়ার দিয়া সহযোগিতা করা। আপনারা ডাইরেক্ট সরাসরি ফোনও করতা পারবা। আমি একটুতা বইনরে মাতাইমু, চেয়ার আইবা নি একটুতা। আমরা আসলে রুগীর বইন আছইন, রক্তর গ্রুপ কিতা ভাই? রক্তর গ্রুপ ও পজিটিভ। কুনু দয়াবান ভাই বইন যদি আপনারে ডায়ালিসিস করতে কতটুকু রক্ত লাগে? একবার কত লাগে? জি। এক ব্যাগ দেইন, এক ব্যাগ দেইন। কয়দিন বাদে বাদে? 2 দিন বাদে। আসলে এক ভাইয়ে জানতে চাইছইন কমেন্টের মাধ্যমে, 2 দিন বাদে এক ব্যাগ রক্তর প্রয়োজন। আমরা আসলে প্রতি 6 মাস বাদে বাদে আমরা রক্ত দিতাম পারি, আমরা সব ভাই অকলে দিতাম পারি। যত ভাই অকলে রক্ত দিয়া সহযোগিতা করবা, যতটা রক্তদান গ্রুপ অসহায় মানুষ অকলরে সহযোগিতা কররা, ভাই অকলরে আহ্বান জানাইমু, আপনারা ই বইনর নম্বরে ফোন করিয়া রক্ত দেওয়ার লাগি চেষ্টা করবা। মাশাআল্লাহ। আমরা আসলে রুগীর বইনরে মাতাইমু, একটুকটা কইবা নি রুগী সম্পর্কে, যেনে তাইন যেবলা সুস্থ আছলা, তাইন কিলা আছলা? সুস্থ আছলা কালো তো তাইন বালা উগু আছলা, বালা আটিছইন, বালা খাইছইন। আর হঠাৎ করি আমার বইন বেমার পড়ি গেছে। হঠাৎ ধরা পড়ছে তো একটা কিডনি নষ্ট অই গেছে। আমরা অখন আমরার বইনরে বাঁচাইতাম চাইয়ার। এখন সবে যদি আমার বইনরে একটু সাহায্য করইন, তে আমার বইনর জীবন বাঁচাইতাম পারলাম। ওটাও সবর গেছে চাইয়ার আমার বইনর লাগি সাহায্য। ডাক্তারে কইছে কিডনি বদলাইবার লাগি, বদলাইলে আগর জীবন আইবো। আর এখন তো দিনে রাইতে খালি অশান্তি করে। দিনে রাইতে ঘুম নাই আমার বইনর। অনুমানিক কত টেকা লাগবো, ইলা কিচ্ছু কুনু ধারণা কেউ দিছে? টেকা ডাক্তার নিয়ে কইছইন 25 থেকে 30 লাখ টেকা আপনার অ্যামাউন্ট লাগবো। অত টেকা অইলে একটা কিডনি তুমি দেন বদলাইতায় পারবায়। আমরার এখন অত টেকার তো ওসিয়ত নাই, আমার বইনর বদলাইতাম যেন কিডনি। মাশাআল্লাহ। আসলে ফ্যামিলির সব মানুষে কান্দাকুটি কররা, আমরা নিজেও মাততে পাররাম না। তবে ভিউয়ার্স অকলর উদ্দেশ্যে সিলেট টু লন্ডনর যত ভাই অকল বইন অকল আছইন, আসলে আমরা বারবার মানুষের রুগী অকলরে লইয়া আপনারার মাঝে আই একটা কারণ, একটা কারণ আপনারা সহযোগিতা করইন। লাস্ট টাইম রাত্রে যে রুগীটা আপনারা দেখছিলা খুব মর্মান্তিক অসুস্থ, ই রুগীরে আপনারা 2 দিনর ভিতরে 2 লক্ষ টেকা দিছইন। এরপরে ভাইয়ে কইছইন প্রায় লাখর উপরে কন্টিনিউ টেকা উঠের। মাশাআল্লাহ, আপনারা অউ রুগীটারে সর্বোচ্চ আপনারা অনেক অনেক টেকা দিয়া 6 লাখ, 7 লাখ, 8 লাখ টেকা, যত টেকার দাবি ভাই বইনাইন্তে করছইন, আমরার সকল ভিউয়ার্স অকলে দিছইন। তো 1 টেকা, 10 টেকা, 5 টেকা, আপনারার একদিনর কেএফসির পয়সা, ম্যাকডোনাল্ডসর পয়সা থাকিয়া যদি 10 পন, 5 পন করি দেইন, ই বইনর 3 লাখ, 4 লাখ, 5 লাখ টেকা উঠতে সময় লাগতো নায়। আর ই বইনর সারা জিন্দেগি রইছে। মাশাআল্লাহ, আমরা এখনকু কমেন্ট নেওয়ার চেষ্টা করমু। হুসাইন আহমেদ বাবলু ভাইয়ে 500 টেকা দিবা। নারায়ে তাকবীর। আল্লাহ ই ভাইর দানরে কবুল করউক্কা, ভাইর রুজির বরকত বাড়াইয়া দেউক্কা। ভাইর আম্মা আব্বা যদি দুনিয়াত থাকইন, তারারে নেক হায়াত দান করউক্কা। মাশাআল্লাহ, আমরা আসলে দেখরাম বেশ কমেন্ট অকল। আমি আমার microphone take over করমু জাকির ভাইরে, তাইন একটু মাতবা। জাভেদ, আমি কমেন্ট পড়ি আপনারে দিরাম, ফোন দেউক্কা। জাভেদ ভাই। সম্মানিত প্রিয় ভিউয়ার্স, আসলে জাভেদ ভাই 1000টা টেকা দিবা। জাভেদ ভাইরে ধন্যবাদ। আসলে আপনারা যারা প্রবাসী রেমিটেন্স যোদ্ধা, যারা এই মুহূর্তে আগুয়াই আইছইন, আমরার এই বইনরে দেখে আপনারা কেউ মানে নিজরে কন্ট্রোল করতা পারছইন না। আপনারারে সবরে আমরা সিলেট টু লন্ডন চ্যানেলর পক্ষ থাকিয়া ধন্যবাদ জানাইরাম। যে এখন পর্যন্ত যে ভাইয়ে সহযোগিতা করতা পারছইন না, আপনারা প্লিজ একটা শেয়ার মারিয়া সহযোগিতা করউক্কা। ওই দেখউক্কা বইনে কন্টিনিউ কান্দিতে আছইন। এর বাদে বইনর আতো ইটা কোন ধরনের, প্রবলেমটা কিতা? এখন পাওয়েদি দেবো আরে। পাওয়েদি দেবো, ডায়ালিসিস দেবো। আচ্ছা, বইনরে একটু তো আমরা আত দেখাইমু, ওই দেখউক্কা বইনে খুব কষ্ট কররা। ওই দেখউক্কা। করাইছি, হইছে না। ওই দেখউক্কা, আত দিয়া খুব কষ্ট কররা বইনে। দেখতা পাররা। খুব কষ্ট। খুব কষ্ট করি আর আমি। একজন ভাইয়ে দিও দিছইন। আমি খুব কষ্ট করি আর। অবতা আপনারা দিলউক্কা। আমরার একজন ভাইয়ে, ভাই একটু খুব কষ্ট করি আর, আমি খুব কষ্ট করি আর আমার জানা খালি জানা তাই সরে। খালি জানা জানা তাই সরে আমার। আমি খুব কষ্ট করি আর আমি। সম্মানিত প্রিয় ভিউয়ার্স, আসলে এই বইনে আত লইয়া তাইন ডায়ালিসিস দেওয়ার কারণে এই আতেদি দিছইন, এর বাদে পায়েদি অখন দিরা, খুব কষ্ট কররা। ভিউয়ার্স, আমরার একজন ভাই তো, আচ্ছা, আচ্ছা। সম্মানিত প্রিয় ভিউয়ার্স, আসলে বিকাশর নম্বর কিন্তু লিমিট থাকে, তো লিমিটো আপনারা হয়তো টেকা না অইতে পারে। আপনারা যারা এই মুহূর্তে টেকা দেওয়া লাগি জিও করছইন, আপনারা সবে ই টেকাটা কালকে দেইন যেন, পরবর্তীতে ই নাম্বারটা রইবো, ভিডিও রইবো, আপনারা তারার লগে বুঝি বুঝি ফোন দিয়া আপনারা দেইন যেন। ইখানো কুনু সিলেট টু লন্ডনর এখন পর্যন্ত কুনু লাইভ ইলো অইছে না। অ্যাকাউন্ট নাম্বার রুগীর থাকে, বিকাশ নাম্বার রুগীর থাকে। আমরার কাম অইলো গি আপনারার গেছে তুলিয়া ধরা। আমরা জানি এই সিলেটর মাটিত, এই সিলেট পুণ্যভূমির মাটিত আমরা জানি হাজার হাজার ভাই বইন অকল প্রবাসো আছইন, অনেক বিদ্বান অকল আছইন, যারা ই ভিডিওটা দেখলে সহ্য করতা পারতা না, অসহায় মাইনষর লাগি খাড়াই আছইন। তো আমরার জামশেদ আলী ভাইয়ে 2000 টেকা দিবা, কিছু কমেন্ট করে দিয়ে গেছে কিছু। আলহামদুলিল্লাহ, জামশেদ আলী ভাইয়ে 2000টা টেকা দেয়। আরেকজন ভাই দেখরাম আমরা সরাসরি এখন লাইভো আইয়া ডাইরেক্ট 1000টা টেকা দিছইন। ভাইরে আমি একটু তার সামনে আইবার চেষ্টা করমু। ভাইর পরিচয়টা কিতা আমরা একটু জানাই পারি। আমার পরিচয় হইলো ওখানে আমার রেস্টুরেন্ট, জমিদার রেস্টুরেন্ট। আচ্ছা, আচ্ছা, জমিদার রেস্টুরেন্টর একজন ভাইয়ে সম্ভবত ভিডিও দেখছইন, ভিডিও দেখিয়া আইয়া সেইম অউ জাগাত আইছইন, অউ দেখউক্কা আপনার অউ ভাইরে। তাইন অউ দুটা চাউক্কা একটুতা। দেখতা পাররা, জমিদার রেস্টুরেন্টর মালিক ভাই, সম্ভবত তাইন দেখছইন ই ভিডিওটা, দেখিয়া ই বইন সহ্য করতা পারছইন না, তাইন সরাসরি অখানো আইছইন, আইয়া সরাসরি ই বইনরে 1000টা টেকা দিয়া সহযোগিতা করছইন। সম্মানিত প্রিয় ভিউয়ার্স, আপনারা যারা দেখরা ই ভিডিওটা দেখিয়া যদি আপনারার ইলা মনো অয় যে না সরাসরি অখানো আইয়া দেখতা, আপনারা উসমানী মেডিকেল একটা বাসার মাঝে আছইন, এই নাম্বার আছে, গার্জেন্টর নাম্বার আছে, দেখতা পারবা। আমি কিতা করতাম? আমারে তুমি সাহায্য করউক্কা। আমি কিতা করতাম? নারে তকবীর। আল্লাহ, আমরার জুয়েল ভাইয়ে 5000টা টেকা লন্ডনর মাটিত থাকিয়া ই করোনা ভাইরাসর মাঝে আল্লাহ দিরা। আল্লাহ, ই জুয়েল ভাইর আশারে আল্লাহ তুমি নেক উদ্দেশ্য করিয়া ইয়ে করি দেও রে আল্লাহ। আল্লাহ, ই জুয়েল ভাইরে আল্লাহ আপনে শান্তি দান করউক্কা। যারা এই মুহূর্তে কোন জাগাত ই ভাই? বিয়ানীবাজার থাকিয়া, গোলাপগঞ্জর পার্শ্ববর্তী বিয়ানীবাজার থাকিয়া একজন ভাইয়ে 2000টা টেকা দিবা। আল্লাহ, ই আল্লাহর ভাইরে 2000 টেকার দানরে সদগারে কবুল আর মঞ্জুর করউক্কা। নারে তাকবীর। জি ভাই, আপনার রক্তর গ্রুপ কত? কিতা বল? ও পজিটিভ। ও পজিটিভ। আমরার ই বইনর রক্তর গ্রুপ অইলো ও পজিটিভ। আপনারা যারা রক্ত দিয়া সাহায্য করবা, রক্ত। আলহামদুলিল্লাহ, আলোচনা আমরা অনুরোধ করমু ইখানো যারা আমরার লগে যোগাযোগ করছইন, আলোচনা গ্রুপর, তারা হয়তো রক্তদান গ্রুপর, আপনারা নেক্সট টাইমে এই গ্রুপর লগে যোগাযোগ রাখবা, আপনারা ফোন দিলে অবশ্যই তার লাগি রক্তর ব্যবস্থা করা অইবো। সম্মানিত প্রিয় ভিউয়ার্স, একজন ভাইয়ে আরকজন ভাইয়ে কউক্কা, আপনারা সহযোগিতার আটটা, একজন ভাইয়ে 10,000 টেকা দিয়া কউক্কা বুলে, ও বইনরে আমরা 10,000 টেকা দিয়া সহযোগিতা করলাম। আমরা জানি গোলাপগঞ্জ বিয়ানীবাজার সহ সিলেটর মাটিত অসংখ্য অগণিত ভিউয়ার্স অকল আছইন। নারে তাকবীর। আল্লাহ, তুমার বদরুল ভাইয়ে 5,000 টেকা ইউএস থাকি, আল্লাহ তুমার বন্দারে আল্লাহ তুমি কবুল আর মঞ্জুর করিলাও। ই সদগারে দানরে আল্লাহ তুমি কবুল আর মঞ্জুর করো আল্লাহ। অনেক ভাইয়াইন্তে কমেন্ট কররা, কুনু ভাইয়াইন্তে 500 টেকা, 1000 টেকা, অনেক ভাইয়াইন্তে দিরা। আমরা আসলে কমেন্টগুলা, হকলগুলা কমেন্ট পড়তাম পাররাম না, আপনারা ক্ষমা সুন্দর দৃষ্টিতে দেখবা। আলহামদুলিল্লাহ, আমরার বিকাশর নম্বরও আপনারা যদি লিমিট জিও থাকে, আপনারা সরাসরি কালকেও দিতা পারবা। আলহামদুলিল্লাহ, আলাউদ্দিন ভাইয়ে সিলেট মেজর টিলা থাকি 2000 টেকা দিছইন। আলহামদুলিল্লাহ, নারে তাকবীর। আলহামদুলিল্লাহ, জি ভাই, আমরার ভাইয়ে দিছইন 2000 টেকা। সম্মানিত প্রিয় ভাই ও বইন অকল, এই মুহূর্তে অনেক ভাই বইন অকলে দেখরা আমরার এই বইনর অবস্থা। আপনারা এই অসহায় বইনরে সহযোগিতার আতটা বাড়াইয়া দেউক্কা। দেখউক্কা, আপনারা কুল্লু নাফসিন যায়িকাতুল মউত, দুনিয়াত আপনার যা কিছু থাকে না কেনে, সাদা তিন টুকরা কাফন ছাড়া আপনে মহিলা অইলে পাঁচ টুকরা আর পুরুষ অইলে তিন টুকরা লইয়া যাইবা, আর কিচ্ছু লইয়া যাইতা পারতা নায়। আমি আসলে মাইক্রোফোনে মাতাইবার চেষ্টা করমু, এটা ঠিক আছে। জি। আপনে একটু তা মাতউক্কা ভাইয়া। ই ভাইয়ে খুব সুন্দর কইরা কইরা যে এইন আমার ফুরির সমান। ইয়াল্লা, স্পিকার কিলা দেই। আসসালামু আলাইকুম ভাই। হ্যালো। আমি এখন 2000 টাকা দিছি, আমি পরবর্তীতে আরো দিলাম। আলহামদুলিল্লাহ। ভাই, নামটা কিতা ভাই? হ্যালো। আমি আরো দিমু, আমার লাগি দোয়া করবা, আমি আমার ফুরির লাগি দোয়া করলাম, আমার বাড়ি সিলেট মেজর টিলা, আমি থাকি সৌদি আরব। জি আচ্ছা, জি আচ্ছা ভাই সাহেব, ধন্যবাদ, ধন্যবাদ। ভাই, আগে কইতা 5000 দিতা, এখন তো কইরা আমি 10,000 দিমু। কোন ভাইয়ে? শরীফ ভাই। শরীফ ভাইয়ে। নারে তাকবীর। আল্লাহ, তুমার বন্দা, আমরার শরীফ ভাই। আগে কইছলা 5000 টেকা দিবা, এখন কইরা 10,000 টেকা দিবা। আল্লাহ, ই শরীফ ভাইর কুনু নেক মকসুদ থাকলে আল্লাহ তুমি পূরণ করি দেও, তান মাই বাপ থাকলে মাই বাপর নেক হায়াত বাড়াইয়া দেও। আল্লাহ, ই শরীফ ভাইরে তুমি দুনিয়া এবং আখেরাতে ভালাই নসিব করো রে বা মৌলা। আমরার অনেক ভাইয়াইন্তে কিন্তু এই মুহূর্তে দেখরা, আর বইন অই দেউক্কা, আসলে কষ্টর। তাইন একটা সময় বালা কুনু মুহূর্ত লইয়া মাতিছইন না, ওই দেখউক্কা, তাইন খুব কষ্ট। তো এ পর্যায়ে আমি একটু কষ্ট অইযিবো, আমরার অউ যারা মুরব্বি অকল আইছইন আপনার গ্রামর, আমরার অউ সাইডে একজন, আপনে উঠি যাউক্কা, অউ সাইডে একজন আইউক্কা, চাচা আইউক্কা। একটু তো আমরা মাতানির চেষ্টা করমু, আমরা মুরব্বি অকল, বিশেষ করি অত্র এলাকার মুরব্বি অকল। তো ইনশাআল্লাহ আপনারা একটু তা মাতিলিবা। আর যারা এই মুহূর্তে দেখতা পাররা আপনারা, আসসালামু আলাইকুম ভাই, আপনার বাড়ি কুন জাগাত? ওয়ালাইকুম আসসালাম, আমার বাড়ি আমকুনা আসিরখাল। আচ্ছা, আচ্ছা। আচ্ছা, আচ্ছা, আপনে কিতা করইন এমনিতে? আমি খাগাইল ওয়ার্ডর মেম্বার। আচ্ছা, আচ্ছা। টুকটাক ছোটখাটো বিজনেস আছে। আচ্ছা, আচ্ছা। তো আপনার ওয়ার্ডর বাসিন্দা নি তাইন? না, আমার ওয়ার্ডর নায়, প্রতিবেশী। আমি 2 নম্বর ওয়ার্ডর মেম্বার, তাইন লাগি 1 নম্বর ওয়ার্ডর, তাইন সম্পর্কে আমার খালা ঘরর বইন। আচ্ছা, আচ্ছা। কিন্তু আসলে আমি যেটা জানি, দীর্ঘদিন থেকে অসুস্থ। প্রাথমিক অবস্থায় যখন চিকিৎসা করার, আমরা সিলেট আলমগীর চৌধুরী সহ বা ঢাকাত নিয়েও এটা অনেক ডাক্তারদের পরামর্শ নেওয়া হয়েছিল। তারা একমাত্র চিকিৎসা দিছিল, যদি সম্ভব হয়, আর্থিকভাবে স্বাবলম্বী হইন, তাইলে তার একমাত্র চিকিৎসা হইল যে তার এই যে কিডনিগুলো প্রতিস্থাপন করা। প্রতিস্থাপন করা ছাড়া আর বিকল্প কোনো চিকিৎসা, সুস্থ হওয়ার মতো ইয়ে নাই। আর এই প্রতিস্থাপন করার আগ মুহূর্ত পর্যন্ত ডায়ালিসিসটা নিয়মিত চলতো। তো আসলে তারার ফ্যামিলির আর্থিক অবস্থা মোটেও ভালা নায়, আর যেটুকু আছিল তারার অবস্থা বা অর্থনৈতিক অবস্থা যেটুকু সচল ছিল, এটা কিন্তু তার চিকিৎসা পিছনে সমস্ত টাকা ব্যয় করি এখন তারা নিঃস্ব। তো এই অবস্থায় তারা সমাজর বিত্তবান যারা বা আমরার সমাজও যারা প্রবাসী বা দেশে বিদেশে ব্যবসায়ী, সবার কাছে তারা একমাত্রই চাওয়া, তাদের এই মেয়েটার বয়সটাও, এই যে আমাদের ছোট বোনটার বয়স একদম কম, খুব সম্ভবত 18 বা 19 বছর বয়স, ইয়াং বয়সে ইয়াং। তো তারে বাঁচাইবার লাগি তারার ফ্যামিলির সব খুবই আন্তরিক এবং আমরাও খুবই আন্তরিক। কিন্তু আসলে আমরা এখানে যারা উপস্থিত হয়েছি, পরিবারের ঘনিষ্ঠ যারা, আমাদের কারোর অবস্থা খুবই ভালা নায় যে এককভাবে তার চিকিৎসাটা করিয়া যাওয়া। আর এটা আমরা সবাই জানি যে কিডনির যে সমস্যা, এটার চিকিৎসাটা খুবই ব্যয়বহুল। আচ্ছা, আর একটা জিনিস, মেম্বার সাহেব, আপনার উদ্দেশ্য করে কইরাম, যেহেতু আপনে আসিরখাইল, আমকুনা, চন্দরপুর, বাগিরঘাট টোটাল সাইডে দিয়া আপনার একটা বেড়া, যেহেতু আপনে একজন পরিষদর একজন মেম্বার, তো আপনার একটা পরিচিতি আছে। আলহামদুলিল্লাহ, আহমেদ শিপু ভাইয়ে 500 টেকা দিবা। নারে তাকবীর। একটু জিও করলিবা ভাই। তো অনেক ভাইয়াইন্তর যারা আছইন, এলাকার উদ্দেশ্যে একটু তা কইলিবা শর্টকাটর মাঝে। আমার এলাকার উদ্দেশ্যে যেটা বলতে চাই, বিশেষ করে আমরা গোলাপগঞ্জ বিয়ানীবাজারের বেশিরভাগ মানুষই যুক্তরাষ্ট্র, যুক্তরাজ্য, France, Italy, Spain, ইউরোপীয় ইউনিয়ন এবং বিভিন্ন দেশো, ফার্স্ট ওয়ার্ল্ডর বিভিন্ন দেশো বসবাস করইন। বিশেষ করি আমাদের আমকুনা, খাগাইল, হলিমপুর, দেবারাই, চন্দুরপুর, বুধবারী বাজার, বনগ্রাম, বাগিরঘাট, বরগাম, দেলগাম, বাড়িগাম, এই এলাকাটাই প্রবাসী অধ্যুষিত এলাকা। এলাকার বেশিরভাগ মানুষও ফার্স্ট ওয়ার্ল্ডো বসবাস করইন এবং বেশিরভাগ মানুষও বিত্তবান এবং সবাই আসলে বালা মনর মানুষ। এরা, আমরা আশা করমু এরার কাছে যে এরা যদি আমাদের এই এলাকার গোলাপগঞ্জ, বিয়ানীবাজার এবং আমাদের কুশিয়ারা বেল্টের মানুষগুলো যদি আগায় আসে এবং তাদের দানের হাতটা প্রশস্ত করে, আমার মনে হয় তার চিকিৎসার যে পরিমাণ টেকা দরকার, এটার আশা করি আমরা সম্ভব সবার সহযোগিতা থাকলে। এবং যারা এই পর্যন্ত টাকা পয়সা দিয়ে সাহায্য করছইন, আমরা তারার এই ফ্যামিলির পক্ষ থাকি কৃতজ্ঞতা প্রকাশ করিয়ার এবং তারার কাছে আমরা আজীবন কৃতজ্ঞ থাকব। ধন্যবাদ মেম্বার সাব। সম্মানিত প্রিয় ভিউয়ার্স, আসলে ইখানো দেখতা পারছইন বাদেবাসা ইউনিয়ন নানি? বাদেবাসা ইউনিয়নর 2 নম্বর ওয়ার্ডর মেম্বার সাবে আপনারার এই বইনর লাগি সুপারিশ কররা। যারা এই মুহূর্তে বাদেবাসা, চন্দরপুর, বিয়ানীবাজার, গোলাপগঞ্জর যারা দেখরা, দেখতা পাররা, মেম্বার সাবরে হয়তো অনেকে চিনইন। তো আপনারা পরিচিত মুখ, তানর পক্ষ থাকি কর এই বইনরে সহযোগিতা করার লাগি। আরকজন ভাই, কিতা কইলা ভাইয়ের নাম? মঞ্জু ভাই। মঞ্জু ভাই বিয়ানীবাজার বাড়ি মঞ্জু ভাই। ভাইয়ে কইরা যতটুকু সহযোগিতা লাগে অতটুকু সহযোগিতা করবা। এ পর্যায়ে আমি আবার মাইক্রোফোন আমন্ত্রণ জানাইমু সুমন ভাইরে, ভাই একটু মাতুক্কা। মাশাআল্লাহ। আসলে যত ভাই অকল বইন অকলে কন্টিনিউ কমেন্ট কররা, সহযোগিতা করবা ই বইনরে। আমি বইনরে আরকবার তা মাতাইমু, আপনারা বইন সম্পর্কে জানতা পাররা। বইন, যে বিকাশ নম্বর আর অ্যাকাউন্ট নম্বর দেওয়া অইছে, ইটা কার নম্বরটা? ইটা আমার দেওয়া অইছে, আমার দিছইন অ্যাকাউন্ট নাম্বার, বিকাশ নাম্বার আমার দেওয়া অইছে। আপনার কিতা খুব বেশি কষ্ট অয়নি? আমার খুব কষ্ট, আমার জানো, আমি জানা নাই জানা। মাশাআল্লাহ। আবি হোসেন তো 500 টাকা দিবা, তারেক আহমদ 500 টাকা দিবা। মাশাআল্লাহ, নারায়ে তাকবীর। আমার তারেক আহমেদ ভাইয়ে 500 টেকা দিবা। আল্লাহ ই ভাইর দানরে কবুল করুকা, ভাইর রুজির বরকতরে বাড়াইয়া দেউকা। রিমা চৌধুরী আমার বইন, তাইন 2000 টেকা দিবা। নারায়ে তাকবীর। আল্লাহ ই বইনর রুজির বরকত বাড়াইয়া দেও, তানর খাস মকসদরে পূরণ করিয়া দেও। আল্লাহ, আমরা কার মনো কুন জিনিস লইয়া বইছি, কুন জিনিসরে উদ্দেশ্য করি আমরা দান খরিয়াত কররাম, আল্লাহ দানরে কবুল করো। আমরার ই বইনে সহযোগিতা করছইন, তাইনর আম্মা আব্বার নেক হায়াত দান করো, তারার শরীররে সুস্থতা রাখো, তারার শ্বশুর শাশুড়িরে আল্লাহ নেক হায়াত দান করো। এই পর্যন্ত যত ভাই অকলে বইন অকলে দেখরা, আল্লাহ তারা সকল ভাই অকলর বইন অকলর রুজির বরকত বাড়াইয়া দেও। ইলা দয়াবান মহান মহান মানুষ অকলর যদি আল্লাহ রুজির বরকত বাড়াইয়া দেও এবং নেক হায়াত দান করো, তারারে সুস্থ রাখো, অসহায় মানুষে তারা সহযোগিতা করবা। আমি আসলে আমার জাকির ভাইরে কইমু যে কিছু কমেন্ট অকল করে দি গিয়া কওয়ার লাগি। এমডি জাভেদ, ফ্রান্স থেকে 1000 টাকা। মাশাআল্লাহ। আল্লাহ, আল্লাহ, আল্লাহ। বইন, আপনে যদি সুস্থ অইন, তে আপনার কুনু চিন্তাধারা আছে নি যেনে কিতা করতা সুস্থ অইলে লাইফো? আমি পড়ি, আমি পড়ি আর আমি পড়ি, বাবা। আমারে পড়াই দেও না। আমি পড়ি। আল্লাহ, আমি পড়ি। পানি খাইতায় নি? একটু পানি দিলাম তো। আসলে বইনরে মাতাইবার চেষ্টা কররাম। আপনে দেশবাসীর উদ্দেশ্যে কিচ্ছু কইবা নি, যেনে অত মানষে যেনে আপনারারে সহযোগিতা কররা, হেল্প কররা? হকলর আল্লাহ সাহায্য করতা, সবরে যত আমার বাইচ্চারে দিয়া সাহায্য কররা, আমার বাইচ্চাও ভালা অইতো আশা করছইন, আশা করাইছে। সবরে আল্লাহ সাহায্য করউক, আল্লাহ সবর তনে তনে ভালা রাখতা। আরো এক ভাইয়ে কমেন্ট করছইন, নারায়ে তাকবীর। আব্দুল জলিল ভাইয়ে 1000 টেকা দিয়া সহযোগিতা করবা। আল্লাহ, ই ভাইর দানরে আল্লাহ তুমি কবুল করো। মাশাআল্লাহ। আল্লাহ, ই ভাইর মনো যে নেক মকসদ আছে, আল্লাহ মকসদরে পূরণ করো। আল্লাহ, আমার জাকির ভাই গোলাপগঞ্জ থাকিয়া, আমি বিশ্বনাথ থাকি আইছি, শুধু অউ বইনরে সহযোগিতার হাত বাড়াইয়া দিতাম, আপনারার গেছে উপস্থাপনা করতাম, আর আপনারা ভাই অকলে সহযোগিতা করো। আল্লাহ, আমরার ই দানরে কবুল করো। আমরার আফজল ভাইয়ে কইছইন, তাইন একটা বিকাশ নম্বরে টেকা দিছইন। মাশাআল্লাহ, আমরার অ্যাডমিন আফজল ভাই সব সময় আমরার লগে আছইন, বিশেষ করি গরিব দুঃখীর লাইভো গেলে ভাইয়ে সব সময় শেয়ার দিয়া সব লাখান সহযোগিতা করইন। আল্লাহ, ই ভাইর দানরে কবুল করো। ভাই একটা দোয়া চাইছইন, আমরা সিলেট টু লন্ডন পরিবারর সকল ভাই অকলরে নেক হায়াত দান করতা। আল্লায় মহামারী করোনা ভাইরাস থাকি আমরারে হেফাজতে রাখতা, যাতে আমরা অসহায় গরিব মানুষর পাশে গিয়া কন্টিনিউ দাঁড়াইতাম পারি। মাশাআল্লাহ। আমরা আসলে মাশাআল্লাহ, নারায়ে তাকবীর। ফখরুল ভাইয়ে কুয়েত থাকি 1000টা টেকা দিবা। আল্লাহ, ই ভাইর দানরে কবুল করো, ভাইর রুজির বরকত দান করো। আল্লাহ, ই ভাই কুন অবস্থায় আছইন, কুয়েতর মতো দেশো, গরমর দেশো, কোয়ারেন্টাইনর মাঝে কুন অবস্থায় আছইন, আল্লাহ, ই ভাইর জান মাল আল্লাহ তুমি হেফাজতে রাখো। ই ভাইর আম্মারে আল্লাহ যদি দুনিয়াত থাকিয়া থাকইন, তানরে নেক হায়াত দান করো। আল্লাহ, তানর যদি কুনু অসুস্থতা থাকে, আল্লাহ, তানরে সুস্থতা দান করো। মাশাআল্লাহ। আমরার অনেক ভাই অকলে কইরা যদি রক্ত লাগে, রক্তর প্রয়োজন, আসলে ভাই নম্বরটা দেওয়া আছে, আপনারা কল করিয়া ও পজিটিভ রক্তর গ্রুপ, যত ভাইয়ে রক্ত দিতা চাইরা, সকল ভাইয়ে রক্ত দিতা পারবা। মাশাআল্লাহ, নারায়ে তাকবীর। আমরার রুমন ভাইয়ে কাতার থাকি 500 টেকা দিবা। আল্লাহ, ই ভাইর দানরে কবুল করো। মাশাআল্লাহ, ই ভাইর নেক হায়াত দান করো। ই ভাইর আম্মা আব্বা যদি দুনিয়াত থাকইন, তারারে নেক হায়াত দান করো। আর যদি দুনিয়াত থাকইন না, তারারে জান্নাতুল ফেরদাউস দান করো। মাশাআল্লাহ, নারায়ে তাকবীর। আল্লাহ, ইলা আরো এক বইনে, আরো এক ভাইয়ে কইছইন 5000 টেকা দিতা। ই অসহায়ত্ব দেখিয়া, ই অবস্থা দেখিয়া, ই ভাইয়ে সাহস করিয়া কইছইন 10,000 টেকা দিবা। এখন আরক ভাইয়ে 1000 কইয়া কইছইন আরো 1000 দিবা। আল্লাহ, এরার দানরে কবুল করো। আল্লাহ, তারা উদার মনর উদাসী ভাই অকলে যে পরিচয় দিরা, তারার উদারতারে বাড়াইয়া দেও, তারার রুজির বরকত বাড়াইয়া দেও, যাতে ইলা মানুষে আরো মানুষরে সহযোগিতা করতা পারইন। সুমন ভাই, বোনের সমস্যা কিতা? ভাই, আমি সমস্যা কিতা, ডাইরেক্ট রুগীর কাছ থাকি। আপনার অসুবিধাটা কিতা? একটু তা কষ্ট করি কইবা নি ভাই? আমার মধ্যে একটা কিডনি নষ্ট হয়ে গেছে। আমার একটা কিডনি নষ্ট হয়ে গেছে। আমি আগে ভালা আছলাম, আমি আগে ভালা আছলাম। আমার একটা কিডনি নষ্ট হয়, আমি খুব কষ্ট করিয়া আমার জানো জ্বালা যায়, আমার জানো জ্বালা যায়। আমি খুব কষ্ট করি আর আল্লাহ। বইনর বয়সটা কত একটু কইবা নি? বয়স 18। আসলে 18 বছর বয়স, আমার ভাতিজার কিডনি দুইটা নষ্ট। 18 বছর বয়স। রেজা করিম ভাইয়ে কইরা, তাইনর ভাতিজার কিডনি নষ্ট। আল্লায় আপনারার হেফাজত করতা। ভাই, আমরার লাগি দোয়া করবা, আমরার অউ বইনর লাগি দোয়া করবা, আমরার লাগি দোয়া করবা, যাতে আমরা ইলা অসহায় মানুষ সব সময় আপনারার মাঝে লইয়া আইতাম পারি। অ্যাকাউন্ট নম্বর না পারলে টাকা পাঠামু কেমনে? ভাই, আমরার কুনু অ্যাডমিন ভাই অকলে অ্যাকাউন্ট নম্বরটা একটু পিন আপ করবা। যে আসলে এক মহান ভাইয়ে একটা কমেন্ট দিছইন, অ্যাকাউন্ট নম্বর এবং বিকাশ নম্বরটা দেওয়া আছে। আর আপনারারে জানাইবার লাগিয়া আবারও আমি রিপ্লাই দিরাম, যেনে বইনরে জিকাইরাম, ই বিকাশ নম্বর এবং অ্যাকাউন্ট নম্বর কার, বইন, একটু কইবা নি? বিকাশ number, account number এগুলো আমার। আপনে টাকা পাইবা সরাসরি। না, এটা আমার। মাশাআল্লাহ। না, এটা আমার। আমার তাজউদ্দিন ভাই, নারায়ে তাকবীর। আমার তাজউদ্দিন ভাইয়ে 200 টাকা দিবা। আল্লাহ, কত টাকা লাগে জানতে পারি। মোহাম্মদ মখলিসুর রহমান, মাশাআল্লাহ। আপনারা, বইন আছলা কেনে? টোটাল কত টাকা লাগতে পারে চিকিৎসা করতে, ইলা কুনু ধারণা আছে নি? ঢাকার ডাক্তারে কইছে 30 থাকি 32 লাখ টাকা লাগবে একটা কিডনি। আপনারার মাঝে কেউ আছইন নি কিডনি দেওয়া? জি না, আমরা পাইছি না কোনো মানুষ। তো আসলে 30 থেকে 35 লাখ টাকা লাগবো। যে মাদ্রাত লইয়া গেলে কিডনি লাগাইতা পারবা। মাদ্রাত গেলেও তাইন তানোর ব্যবস্থা করবা। তুমি তাইন যাও আগে, আমরা তো আর ইয়ে চিত্ত নাই লইয়া যাইতাম। আপনারা জানতা পাররা, 30 থাকি 35 লক্ষ টাকা লাগবো। আসলে আমি অউ ভাইর উদ্দেশ্যে কইতাম চাইরাম, ইলা অনেক সময় আমরা লাইভো গেছি, কুনু এক ভাই, কুনু এক চাচা, কুনু এক বইনে, আমরা লাইভ শেষ করতাম পারছি না। 2 লক্ষ টাকা লাগবো, ওইটা কইছইন আমি একলা 2 লক্ষ টাকা দিমু। আল্লায় যে সকল মানুষরে আসলে ইলা সম্পদশালী বানাইছইন, আল্লায় সম্পদ দিয়া আমরারে পরীক্ষা করইন, আমরা এই সম্পদর সঠিক ব্যবহার করতাম। আর সঠিক ব্যবহার করা, আমরা একটা মানুষর শরীলর যদি একটা আঙ্গুলর নখ কাটে, আমরা কতখান কষ্ট পাই, একটা মানুষ এতটুকু কষ্ট আছইন। আপনারা যারার অবস্থান আছে, যারা বিত্তবান মানুষ, প্লিজ সহযোগিতার হাত বাড়াইয়া দেউক্কা। জি। মাশাআল্লাহ, নারায়ে তাকবীর। আমার আহমদ শিপন ভাইয়ে কাতার থাকি 2000 টেকা দিবা। আল্লাহ ই ভাইর দানরে কবুল করো। ভাইর রুজির বরকতরে বাড়াইয়া দেও। ভাই জানি না মনর মাঝে কুন মকসদ লইয়া বইছইন, আল্লাহ তানর খাস মকসদরে তুমি কবুল করো। ইয়া রাব্বুর রাহিমিন। আল্লাহ যত মানুষে যে যেখান থাকিয়া সহযোগিতা করো, আল্লাহ সকলর দানরে তুমি কবুল করো। ফয়জুদ্দিন ভাই দুবাই থাকি 1000 টেকা দিবা। ফয়জুদ্দিন, মাশাআল্লাহ, ফয়জুদ্দিন ভাইয়ে দুবাই থাকি 1000 টেকা দিবা। আল্লাহ ই ভাইর রুজির বরকত বাড়াইয়া দেউকা, ভাইর নেক হায়াত দান করউকা, ই ভাইর মনর খাস মকসদরে আল্লাহ পূরণ করো। ভাইর যদি আম্মা আব্বা দুনিয়াত জিন্দা থাকইন, আল্লাহ তারার নেক হায়াত দান করো, আর যদি দুনিয়াত থাকইন না, তারারে আল্লাহ জান্নাতুল ফেরদাউস দান করো। আনোয়ার হোসেন ভাই 500 টেকা দিবা। আনার হোসেন ভাই, আনোয়ার হোসেন ভাই, নারায়ে তাকবীর। আমরার আনোয়ার হোসেন ভাইয়ে 5000 টেকা দিবা। রুমেল মিয়া 1000 টেকা দিবা। রুমেল ভাইয়ে 1000 টেকা দিবা। মাশাআল্লাহ, আল্লাহ ই যত ভাই অকলে, কত স্টুডেন্ট ভাই অকলে সহযোগিতা করিয়া দিরা, আল্লাহ তারার ব্রেইন বৃদ্ধি করিয়া দেও, তারার পরীক্ষাত বালা রেজাল্ট পাওয়াইয়া দেও। কত ভাই বইনে দেশর বাইরে থাকিয়া সহযোগিতা কররা, তারার বাচ্চা কাচ্চার লাগি দোয়া চাইরা, আল্লাহ তারার নেক হায়াত দান করো। আচ্ছা, টেকা বিকাশ নম্বর এবং অ্যাকাউন্ট নম্বরে আপনারা টেকা দিতা পারবা। আমরা ডিসক্রিপশনো দেওয়া আছে। একটু তার নিচেদি কমেন্ট করেন যাবে। রাজ রহমান, নারায়ে তাকবীর। আমরার রাজ রহমান ভাইয়ে 10,000 টেকা দিয়া সহযোগিতা করবা। আল্লাহ ই ভাইর দানরে তুমি কবুল করো। ই ভাই, আল্লাহ জানি না ই ভাই কুন অবস্থায়, কুন কষ্টর মাঝে থাকিয়া ই অসহায় বইনরে সহযোগিতা কররা। আল্লাহ ই ভাইর রুজির বরকতরে বাড়াইয়া দেও। আল্লাহ ই ভাইর ফ্যামিলিত শান্তি বর্ষিত করো। মাশাআল্লাহ, আমি আরো কমেন্ট পড়ার চেষ্টা করি। 500 টেকা দিয়া, মাশাআল্লাহ। কৌসর মিয়া 500 টেকা দিয়া। আমার কৌসর ভাই, মাশাআল্লাহ, জানি না কুন জাগা থাকি, কুন অবস্থান থাকি আপনে কইরা, আল্লাহ আপনার দানরে কবুল করউকা। আমরা আসলে সব সময় আপনারার লাখান দয়াবান ভাই, সপ্তাহ 10 দিন 15 দিনর ভিতরে এক জাগাত 2 লাখ, 3 লাখ টেকা, 3.5 লাখ টেকা উঠছে। আবারও লাইভো আইছি, অউ বইনরেও আপনারা সহযোগিতা কররা। আসলে যত ভাই অকলে সহযোগিতা কররা, আল্লাহ তারার নেক হায়াত দান করউকা, তারার রুজির বরকত বাড়াই দেউকা। রাজ রহমান করছিলাম। রাজ রহমান। করছি। জি, করছেন, 10,000। আর আরক ভাইয়ে জানতা চাইছইন রক্তর গ্রুপ। আসলে রক্তর গ্রুপ ও পজিটিভ। কুনু দয়াবান, মহান, উদার মনর উদাসী ভাই অকলে যদি রক্ত দিতা চাইন, তে ও পজিটিভ রক্তর গ্রুপ। আমরার তো ই ভিডিও কন্টিনিউ চলবো, আপনারা চাইলে দিতা পারবা। এখনো যে সকল ভাই বইনাইন্তে আমরার ভিডিও শেয়ার দিছইন না, আপনারার গেছে আকুল আবেদন, আমরার ই ভিডিওটা শেয়ার দিয়া বইনটারে সহযোগিতা করার চেষ্টা করবা। ওমান থাকি নুমান আহমদ ভাই 2000 টেকা। মাশাআল্লাহ, নারায়ে তাকবীর। ওমান থাকি আমরার নুমান আহমদ ভাইয়ে 2000 টেকা দিবা। আল্লাহ, ই ভাইর দানরে তুমি কবুল করো। ইয়া আল্লাহ, ই ভাই কুন মুসিবতো আছইন আমরা জানি না, ভাইর মুসিবত, বালা মুসিবত থাকি ভাইরে দূরই রাখো। মহামারী করোনা ভাইরাসর মতো ডেঞ্জারাস রোগ থাকি ই ভাইরে হেফাজতে রাখো। মাশাআল্লাহ। আর একজন ভাই জাকির হোসেন ভাই 500 টেকা। জাকির হোসেন ভাই, নারায়ে তাকবীর। আল্লাহু আকবার। আমরার ই জাকির ভাইয়ে 500 টেকা দিবা। আল্লাহ ই ভাইর দানরে কবুল করো, মাশাআল্লাহ। আমি আসলে আমার জাকির ভাইরে একটু তো মাতার লাগি কইমু, আমার লাগিয়া, মাশাআল্লাহ। আমার ই জাকির ভাই অনেক কষ্ট কইরা সব সময় অসহায় গরিব মানষর লাইভ দেখাইন। খুব দূর থাকি আইছইন, গোলাপগঞ্জ থাকি। আজকে 1 ঘন্টার উপরে জাকির ভাই এবং আমি, আমরা ট্রাফিকো আছলাম। আমরার আল্লাহ নেক হায়াত দান করতা, আমরা সুস্থতা দাবি কররাম। সকল ভাই অকলে সহযোগিতা করতা, দোয়া করতা যেন আমরা সুস্থ থাকলে আমরা অসহায় মানুষরে, যত বইল আমরার জান আছে, আমরা অসহায় মানুষরে আপনারার মাঝে তুলিয়া ধরার চেষ্টা করমু। আমি আমার জাকির ভাইরে ক্যামেরা দেওয়ার চেষ্টা করমু, মাশাআল্লাহ। আমরা 10 মিনিট লাইভে থাকবো, 5-7 মিনিট। সম্মানিত প্রিয় ভিউয়ার্স, আসলে আসরর আজান অই গেছে, আর অনেকে আমরারে ক্ষমা সুন্দর দৃষ্টিতে দেখবা, আর ইনশাআল্লাহ আমরা নমাজ পড়তাম সবে। আর রজব মাস, সামনে অইলো রমজান মাস, আমরা খাস করি সব মুর্দেগান অকলর লাগি দোয়া করতাম। আর বিশেষ করি করোনা ভাইরাসে আপনারে আমারে সবরে আল্লাহ হেফাজত করতা। আসলে এই বইনে যোগাযোগ করছইন এবং আমরারও দুলাভাই একজন, বিশেষ করি ও বইনর দুলাভাই, তাইনও যোগাযোগ করছইন, বারবার ফোন দিছইন। আজকে আপনারা জানইন সিলেটর মাঝে আগামী কালকে লকডাউন। এই লকডাউনর মাঝে আমার সুমন ভাই খুব কষ্ট করি আইছইন। আমি ওভারব্রিজ থাকি আটি আটি মোটামুটি একেবারে উসমানী মেডিকেল পর্যন্ত আইছি, কিতার লাগি খুব বেশি যানজট আছিল। তো তার বাদেও আল্লাহর দরবারও শুক্রিয়া, আপনারা ভিউয়ার্স যারা আছইন এই মুহূর্তে আপনারা অনেকে সহযোগিতা করছইন। এখনো যারা সহযোগিতার হাত বাড়াইছইন না, আল্লাহর বায় চাইয়া, আল্লাহর বায় চাইয়া একজন মহিলা, দেখউক্কা, একজন মহিলার গর্ভ থাকি আপনার আমার জন্ম, ভাই অকল, যারা ভাই বইন অকল বিদেশ আছইন, আপনারা জানইন একজন মহিলার গর্ভ থাকি আপনার আমার জন্ম। এই ওটা তো দক্কা ভাই। আপনারার উদ্দেশ্যে ওটাও কইতাম চাইরাম যে একজন মা, একজন বইন, একজন মহিলার গেছ থাকি আমরার, আপনার আমার জন্ম। তো এর লাগিয়া মহিলা অকলরে আল্লার রসুলুল্লাহ সাল্লামে ডাইরেক্ট মায়া করছইন। একজন মহিলা, আপনার হয়তো মা আছইন, আপনার বইন আছইন, আমারও আল্লায় দিলে মা আছইন, বইন আছইন। আমি বিশেষ করি অনুরোধ করমু, সিলেটর যারা ভাই বইন অকল এই মুহূর্তে আপনারা ভিডিও দেখরা, সারা বিশ্ব থাকি এই বইনরে দেখরা, আপনারার গেছে কলজোড়ে অনুরোধ করমু, এই বইনরে যতটুকু পারইন আপনারা 500 টেকা, 1000 টেকা আপনারা দিয়া সহযোগিতা করউক্কা। আমরার মিডল ইস্টর ভাইয়াইন্তে অনেক সহযোগিতা কররা, আল্লায় আপনারার ই দানরে, নেক উদ্দেশ্যরে, নেক মকসুদরে আল্লায় কবুল আর মঞ্জুর করউক্কা। বইন, অখন কিতা করের আপনার সমস্যা? পানি খাইতায় নি? পানি খাইতায় নি? পানি খাউক্কা। বইন, এই মুহূর্তে আপনারে দেশে বিদেশে, আলহামদুলিল্লাহ, নারে তাকবীর। আল্লাহ, আমরার ই ভাইর বাড়ি অইলো গিয়া বিয়ানীবাজার বারইগ্রাম বাড়ি। তো আল্লাহ, ই ভাইয়ে 5000 টেকা সৌদি আরব থাকি দিবা। আপনারা জানইন এই সৌদি আরবর মাটি কতখান গরম, এই যে গরমর মাঝে জামাল ভাইয়ে, সৌদি আরব থাকি জামাল ভাই, বারইগ্রাম থাকি জামাল ভাইয়ে 5000 টেকা দিবা। আল্লায় ই ভাইর দানরে আল্লায় কবুল আর মঞ্জুর করউক্কা, নেক উদ্দেশ্যরে, নেক মকসুদরে আল্লায় পুরা করউক্কা, বিদেশর মাটিরে আল্লায় শান্তি নসিব করউক্কা। আপনার পানি খাওয়া নিষেধ নি ডাক্তারে? পানি খাইতাম কমাইয়া, আমার জানো জ্বালা দেয়, আমি খালি ঠান্ডা পানি খাইতাম, আমার জানে কয় খালি আমি পানি খাইতাম। তারপরে আমারে কইছে পানি কমাইয়া খাইতাম, কমাইয়া আধা লিটার পানি খাইতাম কইছে। তারপরে আমি সম্মানিত প্রিয় ভিউয়ার্স, আসলে আপনে জানইন যে এই গরমর সময় আমি নিজে প্রত্যেকটা দিন 2 লিটার, 3 লিটার পানি আমরা এমনিতে খাইলাই। এখানো বইলে আধা লিটার, 1 লিটার পানি এমনিতে খাইলাই। এই বইনর হাহাকার করের মনে, পানি খাইতা পারা না, ডাক্তারে নিষেধ দিছে, দুইটা কিডনি একবারে ড্যামেজ অই গেছে। আলহামদুলিল্লাহ, নারে তাকবীর। আল্লাহ আমরার ই ফখরুল ভাই, নুমান ভাইর আম্মা আব্বারে আল্লায় নেক হায়াত দান করউক্কা। আমি গুনাগারে দোয়া কররাম, ইকানো যত মুরব্বি অকল আছইন, গোলাপগঞ্জর, আছিরখাইলর, আমকুনার যত মুরব্বি অকল আছইন, সবে আপনারার লাগি দোয়া কররা এবং তানর আম্মায় দোয়া কররা আপনারার লাগি, এই বইনে দোয়া কররা আপনারার লাগি। জি ভাই। আলহামদুলিল্লাহ, আরেকজন ভাইয়ে বিকাশে 1000 টেকা ছাড়ছইন। নারে তাকবীর। আল্লাহ, এই বইনর যতজন মাইনষে দান কররা রে বা মৌলা, এই বইন অকলে, এই ভাই অকলে যারা দান কররা, খাস দিলে দান কররা, আল্লাহ এই দানরে তুমি কবুল আর মঞ্জুর করো, হেফাজত করো যারা করোনা ভাইরাস। আল্লাহ। আলহামদুলিল্লাহ, যশোর থাকি যে ভাই আপনে যোগাযোগ করতেছেন, আপনাকে এটাই বলবো ভাই, আপনি দয়া করে এই যে উনার যে নাম্বার আছে, ওই নাম্বারে আপনি যোগাযোগ করবেন, ইনশাআল্লাহ এই ফ্যামিলির নাম্বার দেওয়া আছে, আপনি যোগাযোগ করবেন। ধন্যবাদ যশোরের ভাইরে। আপনারা যারা রক্ত দিতা চাইরা এই বইনরে, আপনারার এই নাম্বার আছে দেওয়া, আপনারা লাইভ ইটা কন্টিনিউ থাকবো, আমরা ডিলিট অইতো না, আপনারা পরবর্তীতে অউ নাম্বার সেভ করি রাখবা, যোগাযোগ করবা। হোসেন ভাই সম্পর্কে একটু কইবা, ভাইয়ে একটা অ্যামাউন্ট দিবা এবং ভাই এলাকা থাকি টেকা তুলিয়া এই বইনরে সহযোগিতা। আমরার কোন আফজল ভাই? আমরার অ্যাডমিন আফজল ভাই। আচ্ছা, আমরার একজন ভিউয়ার্স আফজল হোসেন ভাই, তো তাইন একটা অ্যামাউন্ট দিবা এবং তানর এলাকা থাকি যতটুকু পারইন আশপাশ থাকি তাইন একটা অ্যামাউন্ট দেওয়ার চেষ্টা করবা। নারে তাকবীর। আল্লাহ আমরার এই আফজল ভাইরে নেক হায়াত দান করো, দিনর মুজাহিদ হিসাবে কবুল আর মঞ্জুর করিলাও, অসহায় মানষরে আরো বেশি বেশি করি সাহায্য করার তৌফিক দেও রে বা মৌলা। আরোজন ভাই, জুয়েল ভাইয়ে 500 টেকা দিবা, আলহামদুলিল্লাহ, নারে তাকবীর। এ ভাই। হ্যালো, আসসালামু আলাইকুম। মোহাম্মদ কৌসর, 3910, 500 টাকা। আলহামদুলিল্লাহ, মোহাম্মদ কৌসর আহমদ ভাইয়ে 500 টেকা দিবা, নারে তাকবীর। আল্লাহ এই ভাইরে কবুল আর মঞ্জুর করিলাও, আল্লাহ তানর দানরে সদকারে আল্লাহ কবুল আর মঞ্জুর করো, আমিন। আমি তো সিলেট আইছি, কইয়া আইলাম না আমি। সম্মানিত প্রিয় ভিউয়ার্স, ওটাও কইতাম আছলাম যে আসলে এই গরমর মাঝে আপনে আমি দেখউক্কা পানি খাইবার লাগি কি জাত হাহাকার করে, এই বইনে দেখউক্কা মাত্র আধা লিটার পানি খাইতা, তানর জানো অশান্তি করে 24টা ঘন্টায়। আপনারার গেছে বিবেকর গেছে তাড়না, ওটাও আপনারার গেছে। এই করোনা ভাইরাসে দেখউক্কা হাজার হাজার কোটি কোটি টেকার মানুষ মালিক মারা গেছইন, এই মাটির নিচ অই গেছইন, কোটি কোটি টেকার সম্পত্তি থইয়া দুনিয়াতে গেছইন গিয়া। আপনারা এই সম্পদ থাকিয়া আপনারা যারা বিদ্যমান আছইন, এই বইনরে 100 টেকা দিয়া না, 500 টেকা দিয়া না, 1000 টেকা দিয়া শরিক অউক্কা। শামসুদ্দিন ভাই লন্ডন থাকিয়া অ্যাকাউন্টে টাকা পাঠাইয়া দিবা, তার লাগি একটু দোয়া। আলহামদুলিল্লাহ, শামসুদ্দিন ভাইয়ে লন্ডন থাকিয়া অ্যাকাউন্টর মাধ্যমে কিছু টেকা পাঠাইবা। নারে তাকবীর। আল্লাহ। কয়দিন বাদে বাদে রক্ত লাগে? দুইটা ডায়ালিসিস দিলে একটু দিয়ে মাতিলউক্কা। দুইটা ডায়ালিসিস করলে এক ব্যাগ ব্লাড লাগে। মানে দুইটা ডায়ালিসিস করলে এক ব্যাগ ব্লাড লাগে। সম্মানিত প্রিয় ভিউয়ার্স, আপনারা জানতা পারছইন। সম্মানিত প্রিয় ভিউয়ার্স, আর শামসুদ্দিন ভাইয়ে লন্ডন থাকিয়া, জানইন আপনারা, লন্ডনর মাঝে করোনা মহামারীয়ে কিন্তু বিগত দিন অনেক মানুষ অকল মারা গেছইন, আমরার অনেক আত্মীয় স্বজন মারা গেছইন। আল্লাহ এই শামসুদ্দিন ভাইরে আল্লাহ নেক হায়াত দান করউক্কা। লুকমান ভাইয়ে 2000টা টেকা দিবা। নারে তাকবীর। আল্লাহ, আমরার এই লুকমান ভাইরে আল্লাহ দিনর মুজাহিদ হিসাবে তুমি কবুল আর মঞ্জুর করিলাও। বেশি বেশি করি সদগায়ে জারিয়া হিসাবে মানষরে দিতা পারইন, অউ কবুল আর মঞ্জুর করিলাও রে বা মৌলা। জি ভাই। লুসিন লুকমান ভাইয়ে কাতার থাকি 2000টা টেকা দিবা। নারে তাকবীর। আল্লাহ, আমরার ই ভাইরে তুমি কবুল আর মঞ্জুর করো। তানর মা বাপ থাকলে নেক হায়াত দান করো রে বা মৌলা। তানর বিদেশর মাটিত কুনু ধরনর কুনু সয় সমস্যা থাকলে আল্লাহ এই লুসিন ভাইরে তুমি আল্লাহ হেফাজত করিলাও। এই প্রবাসী রেমিটেন্স যোদ্ধা অকলর দেশর মাটিত যারা ছাড়িয়া, জান পাখি আমরার একজন ভাই, সম্ভবত তাইন 1000টা টেকা দিবা। নারে তাকবীর। আল্লাহ, এই যত ভাইয়াইন্তে দান কররা, যত বইনাইন্তে দান কররা, তারারে কবুল আর মঞ্জুর করিলাও রে বা মৌলা। এই প্রবাসর মাটিত থাকিয়া যারা এত কষ্ট করিয়া, এত কষ্ট স্বীকার করিয়া, যারা এত কষ্ট করিয়া তুমার বান্দিরে দেখিয়া রে বা মৌলা, এই গুনাগার অকল, আমি আইছি এক জাগা থাকি, আমরার আরক ভাই আইছইন আরক জাগা থাকি। এই সিলেট টু লন্ডন চ্যানেলটা প্রতিষ্ঠিত অইছে এই সিলেটর মানষর, অসহায় মানষর লাগিয়া, এই অসহায় মানষর লাগি কাজ করার লাগিয়া। আলহামদুলিল্লাহ, নারে তাকবীর। আল্লাহ, আমরার সাদিকুর রহমান ভাইয়ে 5000টা টেকা দিবা এই বইনর চিকিৎসা লাগি। আল্লায় আমরার এই সাদিকুর রহমান ভাইরে আল্লায়, আলহামদুলিল্লাহ, নারে তাকবীর। বাহরাইন থাকি আমরার একজন ভাইয়ে 10,000টা টেকা দিবা। আল্লাহ, আমরার এই বাহরাইনর মিডল ইস্টর ই ভাইরে কবুল আর মঞ্জুর করিলাও। তান মাই বাপরে নেক হায়াত দান করো, বিদেশর মাটিত তানরে বালাই নসিব করো। যতদিন ই বিদেশর মাটিত রাখবায়, আল্লাহ বালাই নসিব করো, তানরে সুস্থ রাখে। আরকজন ভাইয়ে লন্ডন থাকি যে 5000টা টেকা দিছইন, তানরেও আল্লাহ সুস্থতা দান করো। তানর অলিয়া আওলাদরে তুমি শান্তি নসিব করো। এই দুনিয়ার জমিনো তানরে সবসময় মাথাখান উঁচা করি রাখি, অসহায় মানষর পাশে সবসময় দাঁড়াইতা পারইন, এই উসিল্লা করিয়া দিও মৌলা। জি ভাই। আলহামদুলিল্লাহ, নারে তাকবীর। আমিনউদ্দিন ভাই উপশহর থাকি সরাসরি ই ভিডিওটা দেখিয়া সন্ধ্যার পরে 1000টা টেকা দিবা, তান মাই বাপর নেক হায়াত আল্লাহ তুমি দান করি দিও। এই আল্লাহর এই বান্দিরে, এই বইনরে সহযোগিতা করার লাগি আল্লাহ তানে দান করো। জি ভাই। আরকজন স্টুডেন্ট ভাইয়ে 1000টা টেকা দিবা। নারে তাকবীর। আল্লাহ, আমরার এই স্টুডেন্ট ভাইরে আল্লাহ তুমি কবুল আর মঞ্জুর করো। যে ভাইয়ে তাইন নিজে হয়তো টিফিনর টেকা মা বাবার কাছ থাকি রাখি রাখি, এই বইন তাইন লগর একজন স্টুডেন্ট, তাইন বিএত নতুন ভর্তি অইছলা, কিন্তু লেখাপড়া করতা পারছইন না। ভাই অকল, আমরা কুন সময় কুন ঘাটো গিয়া আটকিমু কেউ কইতাম পারতাম নায়। আমি অখানো বনো আছি ভাই অকল, আমার বাড়িত যাওয়ার হয়তো হুকুম নাও অইতে পারে। এই দেখউক্কা বইন সুস্থ আছলা, স্বাভাবিক আছলা। কিতা নাম ভাই? জাহাঙ্গীর? জাহাঙ্গীর আলম ভাইয়ে বাগবাড়ি থাকি, সিলেট বাগবাড়ি, অউ খান্দাখাসা থাকি দেখরা। তাইন কিছু অ্যামাউন্ট দিবা। আল্লাহ, এই জাহাঙ্গীর আলম ভাইরে আল্লাহ তুমি কবুল আর মঞ্জুর করো। তান এই সদগায়ে জারিয়ারে তুমি কবুল আর মঞ্জুর করো রে বা মৌলা। আচ্ছা, আলহামদুলিল্লাহ, আরকজন ভাইয়ে কুয়েত থাকি 1000টা টেকা দিবা। নারে তাকবীর। আল্লাহ, আমরার ই কুয়েতর মিডল ইস্টর ভাইরে আল্লাহ তুমি কবুল আর মঞ্জুর করিলাও। তানর মাই বাপরে নেক হায়াত দান করি দেও। তানর দুনিয়া এবং আখেরাতে প্রবাসর মাটিতে শান্তি নসিব করো। ভাই, আরেকটা কমেন্ট দেখউক্কা চাইন। আমরা কিছু সময়র ভিতরে আমরা লাইভ এন্ড করিলতাম। আলহামদুলিল্লাহ, আরেকজন ভাইয়ে বড় অঙ্কর একটা অ্যামাউন্ট সম্ভবত আমরার এই বইনরে চিকিৎসা লাগি দিরা। আল্লাহ, এই ভাইরে তুমি কবুল আর মঞ্জুর করিলাও। আরকজন ভাইয়ে সৌদি আরব থাকি 1000টা টেকা দান করবা, আল্লাহ, এই ভাইরে তুমি কবুল আর মঞ্জুর করিলাও। আল্লাহ, আমরা সবে মিলিয়া এই তুমার বান্দির লাগি রে বা মৌলা, আমরা এই কষ্ট কররাম। যারা প্রবাসর মাটি থাকি এই মোবাইলর মাধ্যমে সরাসরি এই লাইভর মাধ্যমে আপনারা যারা এই বইনরে দেখিয়া সহযোগিতার হাত বাড়াইয়া দিছইন, আপনারে আল্লায় দুনিয়া এবং আখেরাতে শান্তি নসিব করউক্কা। আলহামদুলিল্লাহ, নাহিদুর রহমান সামি ভাই, তাইন স্টুডেন্ট, তাইন একজন বইন হয়তো তারা লাখান, আরকজন বইন হয়তো তাইন বালা তালে স্টুডেন্ট, তাইন 500টা টেকা দিছইন। আল্লাহ, এই দানরে তুমি কবুল আর মঞ্জুর করো। নারে তাকবীর। সম্মানিত প্রিয় ভিউয়ার্স, আসলে দীর্ঘ সময় আপনারার লগে মাতিছি, আর আপনারার গেছে অটাউ আকুতি, দেখউক্কা, কুল্লু নাফসিন যায়িকাতুল মউত, আমরা দুনিয়াত যা কিছু করি না কেনে, একদিন এই আল্লাহর গেছে আপনারা, আমি, আপনে ধরা দিলাইতে অইবো। আপনার নুমান ওসমান ভাইয়ে 1000 টেকা দিবা। তো আসলে আপনারা যারা এই মুহূর্ত পর্যন্ত যারা সহযোগিতার হাত বাড়াইয়া দিছইন, বিশেষ করি লন্ডন, আমেরিকা সহ মিডল ইস্ট থাকি, দেশ থাকি যারা ভাই বইন অকলে নেক উদ্দেশ্যে, নেক খাতিরে অনেকর মা বাপর দোয়ার লাগি, অনেকর মুর্দেগানর দোয়ার লাগি, অনেকর নিজর ভালা লাগি অনেকে সহযোগিতার হাত বাড়াইয়া দিছইন। এই বইন যাতে সুস্থ অইন, এই বইন সুস্থ অইলে এই দুনিয়ার আলো বাতাস দেখবা, তাইন আবারও স্কুলো যাইবা, তাইন আবারও এই সমাজো বসবাস করবা, তান মা বাপরে সবরে দেখবা। সম্মানিত প্রিয় ভিউয়ার্স, আপনারার গেছে উদ্দেশ্য অইলো গিয়া অনেক মুরব্বী সাব অকল আছইন, আছিরখাইল এবং আমকুনা সহ গোলাপগঞ্জর অনেক মুরব্বী অকল আইছইন, অনেকে বিদেশ থাকি দেখরা। আপনারা যারা বিশেষ করি অ্যাকাউন্ট নম্বর, বিকাশ নম্বর যেটা আছে, এগু একবারে রিয়েল দেওয়া বইনর, এগু কুনু ফেক নায়। আপনে নাম্বারো পরবর্তীতে যোগাযোগ করি হয়। তো আমরার বইন বইতা পাররা না। তো আমি অউ বইনরে উদ্দেশ্য করি কইমু, বইন, এই মুহূর্তে যারা আপনারে এই যে সহযোগিতা করছইন, 500 টেকা, 1000 টেকা, 2000 টেকা, 5000 টেকা, 10,000 টেকা দিয়া সহযোগিতা করছইন, অনেকে ব্লাড দিয়া সহযোগিতা করতা চাইরা, বইন, তুমি এরার উদ্দেশ্যে কি পরিমাণ দোয়া করবায়, একটু তা তুমার মুখ দিয়া কও চাইন। আমি দোয়া করমু, বেচানে দোয়া করমু আমি। সবে আমারে সাহায্য করা, নামাজ পড়ি আমি দোয়া করমু, সবে আমারে সাহায্য করা। আমি নামাজ পড়ি দোয়া করমু, হকলর লাগি, হকলে আমারে সাহায্য করছইন যেন। আমি সম্মানিত প্রিয় ভিউয়ার্স, আসলে বইনে অউ কথাও কইছইন, যারাউ আপনারা সহযোগিতার হাত বাড়াইয়া দিছইন, সবর লাগি এই বইনে নমাজ পড়ি, কোরআন শরীফ তিলাওয়াত করি আপনারার লাগি দোয়া করবা। সম্মানিত প্রিয় ভিউয়ার্স, আপনারার গেছে আবারও আমরা কৃতজ্ঞতা স্বীকার করি, আপনারার উসিলায়, হ্যাঁ, এই উসিলায় আপনারা যে জয়ছইন, ইনশাআল্লাহ আমরা কিছু সময় লাইভ এন্ড করিলিমু। আর আমি লগে আছলাম দীর্ঘ সময় মোহাম্মদ জাকির আহমদ। আপনারার, আমার বাড়িও গোলাপগঞ্জ, আর এই বইনর বাড়িও গোলাপগঞ্জ। আমি বিশেষ করি অনুরোধ করমু, যারা গোলাপগঞ্জ এবং বিয়ানীবাজারর যারা প্রবাসী অকল আছইন, আপনারা প্লিজ এই বইনর মুখা একটুতা আগুয়াইয়া আউক্কা, একটুতা সুনজর দেউক্কা, ও ভাইয়াইন অকল, 1000, 2000, 500 টেকা করি যদি বইনরে দেইন, তে বইনর থাকি 25 থাকি 30 লাখ টেকা লাগে, তো এটা কিডনি ড্যামেজ অই গেছে। বইনে বুঝরা তান কতখান কষ্টর। আমি অনুরোধ করি কইমু, বিয়ানীবাজারর অনেক ভাইয়াইন অকল আছইন, গোলাপগঞ্জর অনেক ভাইয়াইন প্রবাসী অকল আছইন, আমার পরিচিত ফ্রেন্ড বন্ধু অনেক আছইন, আপনারা সবে সহযোগিতার হাতটা বাড়াইয়া আউক্কা। এ পর্যায়ে আমি সুমন ভাইরে কইমু লাইভটা এন্ড করিয়া জোহরা লাগে। মাশাআল্লাহ, আমার গ্রাম থাকিয়া আব্দুল হাকিম ভাই কে কইরা 1000 টেকা দিবা আমার গেছে। আসলে আমার গেছে টেকা দেওয়ার কুনু সিস্টেম নাই। সিস্টেমটা অইলো গিয়া ওখানো বিকাশ নম্বর এবং অ্যাকাউন্ট নম্বর আছে। আমরা কুনু অ্যাডমিন ভাই অকলে কুনু মানুষর টেকা আমরা তো লই না। আমরা যখন টেকা দেই, আমার আব্বায় দেইন, আমার বইনে দেইন, অউ টেকাও আমরা বিকাশে দেই। সো আমি দৃষ্টি আকর্ষণ করমু যে ভাইয়ে কমেন্ট করছো, টেকাটা দয়া করি বিকাশে দিলাইবা। আল্লায় আপনার রুজির বরকত বাড়াই দেউক্কা, আল্লায় আপনার দানরে কবুল করউক্কা। আরক ভাইয়ে ফ্রান্স থাকি কইছইন 5000 টেকা কালকে দিবা, আল্লায় ই ভাইর দানরে কবুল করউক্কা। আমরা আসলে লাইভ এন্ড করিলিমু, আপনারা সকল ভাই অকলর উদ্দেশ্যে, সকল ভাই অকলর উদ্দেশ্যে কইরাম যেনে আমরা ই ভিডিওটা কন্টিনিউ শেয়ার দিবা আর ই অসহায় বইনটা সহযোগিতা করবা। আমি আসলে একটা কথা কইতাম চাইয়ার যে যখন কোনো ফ্যামিলি, কোনো মানুষ একদম নিঃস্ব হয়ে যায়, তখনই তারা সামাজিক সহযোগিতা কামনা করে। তো আসলে এই ফ্যামিলিটা যত সময় তাদের পক্ষে সম্ভব ছিল, তারা তাদের পরিবারের আয় থেকে তাদের চিকিৎসা তারা চালাইছে। এখন তাদের পক্ষে এর চিকিৎসা চালানো মোটেই সম্ভব নয়। আমি বিশেষ করে আমার গোলাপগঞ্জ, বিয়ানীবাজার এবং সিলেটের ওসমানীনগর, বিশ্বনাথ, বালাগঞ্জ, সিলেট সদর, ফেঞ্চুগঞ্জ, এই যে কয়েকটা উপজেলার নাম কইলাম, এই সিলেটের এই কয়েকটা উপজেলার মানুষ, বিশেষ করে তারা বিদেশ বসবাস করেন, London, America, France, Italy, সব জায়গাত, এরপরে সৌদি আরব, দুবাই, কুয়েত, কাতার সহ সব জায়গাত। বিশেষ করে দেশের দুঃসময়ে, পরিবারের দুঃসময়ে প্রবাসীরাই আগুয়ে আসে। আমরা সব প্রবাসী যারা এই পর্যন্ত সহযোগিতা করছেন, আমরা তার কাছে কৃতজ্ঞতা প্রকাশ করিয়ার। আর বিশেষ করে আমরা কুশিয়ারা বেল্ট এবং গোলাপগঞ্জ বিয়ানীবাজারর মানুষর কাছে অনুরোধ করিয়ার, আপনারা যার যার অবস্থান থেকে যেভাবে পারেন একটু সহযোগিতা করিয়া তার চিকিৎসাটা চালিয়ে যাওয়ার জন্য সহযোগিতা করবা। ধন্যবাদ সবাইকে। Thank you. আমি আসলে দেখলাম লিটন ইসলাম ভাইয়ে 10,000 টেকা দিবা। আমরা ভিডিও এন্ড করিলাম, লাস্ট কমেন্ট, মাশাআল্লাহ, নারায়ে তাকবীর। আল্লায় ই ভাইর দানরে কবুল করউক্কা, ভাইর রুজির বরকত বাড়াইয়া দেউক্কা, নেক হায়াত দান করউক্কা। আরো কিছু ভাই অকলে কমেন্ট, কিছু ভাই অকলে কমেন্ট করিয়া কইছইন রুগীরে দেখিয়া আইয়া সহযোগিতা করবা যতটুকু পারইন। মাশাআল্লাহ, আমরা লাইভ এন্ড করিলিমু। আমরা আসলে লাইভ করমু ইনশাআল্লাহ। আমরার ইনো যারা আছইন সবেউ দোয়া করবা। তো আপনারা সব দোয়াত শরিক অইবা ইনশাআল্লাহ। আমরার অউ বইনর লাগিও দোয়া করতা। আপনারা দেশে বিদেশে যারা প্রবাসী অকল আছইন সবর লাগি আমি গুনাহগারে খাস করি আল্লাহর দরবারো দোয়া করি। আপনারা সব দোয়াত শরিক অইবা। আল্লাহুম্মা আমিন। اللهم ربنا لا تزغ قلوبنا بعد إذ هديتنا من لدنك رحمة، اللهم فاغفر لنا وذنوبنا وكفر عنا سيئات أعمالنا. আয় আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া আকরামাল আকরামিন, আল্লাহ। আল্লাহ, তুমার এক বান্দি রে বা মৌলা। আল্লাহ, তাইন দীর্ঘদিন ধরি অসুস্থ রে বা মৌলা। কিডনি রোগে আক্রান্ত অইয়া দুইটা কিডনি ড্যামেজ অইগেছে। আল্লাহ, এই বন্দিরে তুমি মাফ করি দেও, তানরে সুস্থতা এনায়েত করি দেও রে বা মৌলা। আল্লাহ, এই দেশে বিদেশে রে বা মৌলা, এই সিলেট টু লন্ডন চ্যানেলর মাধ্যমে যত ভাইয়াইন্তে বইনাইন্তে রে বা মৌলা দেখিয়া এই বইনরে সহযোগিতা করছইন, আল্লাহ, এই বইন ভাই অকলরে কবুল আর মঞ্জুর করিলাও। তারার নেক উদ্দেশ্যরে তুমি কবুল আর মঞ্জুর করিলাও। আল্লাহ, দেশে বিদেশে অনেক ভাই বইন অকল রে বা মৌলা বিভিন্ন সমস্যার মাঝে আছইন, এই সমস্যাগুলারে তুমি দূর করি দেও। আল্লাহ, অনেক বইনাইন আছইন, অনেক ভাইয়াইন আছইন লন্ডনর মাটিত রে বা মৌলা, লিগেল অইতা পাররা না, তারারে লিগেল করি দেও। আল্লাহ, বিদেশর মাটিত যত প্রবাসী রেমিটেন্স যোদ্ধা অকল রে বা মৌলা কষ্টর মাঝে আছইন, তারারে শান্তি নসিব করি দেও। আয় আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া আকরামাল আকরামিন, বাংলার জমিন থাকি করোনা নামক ভাইরাসরে রে বা মৌলা তুমি ফানি করি দেও রে বা মৌলা। আল্লাহ, পাহাড়রে যেলা ফানি বানাইতে পারো, ফানিরে যেলা পাহাড় বানাইতে পারো, আল্লাহ, এই বান্দিরে তুমি মাফ করি দেও। আল্লাহ, সুস্থতা দান করি দেও। আল্লাহ, আমরা যারা রে বা মৌলা হাজির অইতাম পারছি না রে বা মৌলা, সবরে প্রত্যেকরে নেক উসিলা দিয়া হাজির করার তৌফিক দেও রে বা মৌলা। আল্লাহ, আমরা লাইভ করছি রে বা মৌলা, লাইভর মানে কুনু ধরনর ভুল ত্রুটি অইয়া থাকলে আমরারে মাফ করি দিও রে বা মৌলা। আল্লাহ, পাঁচ ওয়াক্ত নামাজ পড়ার তৌফিক দান করি দেও। রজব মাসর এবং সামনে রমজান মাস আমরা 30টা রোজা রাখার তৌফিক দান করি দেও রে বা মৌলা। বিফদলি সুবহানাকা রব্বিল ইজ্জতি আম্মা, আল্লাহ, লাস্ট দরখাস্ত রে বা মৌলা, আখেরি দরখাস্ত। এই বান্দিরে তুমি মাফ করি দেও। আল্লাহ, তুমার বান্দিরে তুমি মাফ করি দেও, সুস্থতা দান করি দেও। আল্লাহ, যত ধরনর বলা মুসিবত আছে রে বা মৌলা, মাফ করি দেও। আল্লাহ, আরো যত টেকার তান প্রয়োজন রে বা মৌলা, টেকাগুলারে তুমি মিলাইয়া দেও রে বা মৌলা। আরো যত টেকার প্রয়োজন রে বা মৌলা, আল্লাহ, বহু টেকার প্রয়োজন, এই টেকাগুলা তুমার গয়বি খাজানাত দিয়া তুমি মিলাইয়া দেও। এই প্রবাসী রেমিটেন্স যোদ্ধার ভাইয়াইন্তর মাধ্যমে মিলাইয়া দেও রে বা মৌলা, এই দেশবাসীর মাধ্যমে মিলাইয়া দেও। আল্লাহ, প্রত্যেকরে নেক হায়াত দান করি দেও। আল্লাহ, যারা মারা গেছইন রে বা মৌলা, তারারে সবরে তুমি জান্নাতুল উচ্চ মাকাম দান করি দেও। বিফদলি সুবহানাকা রব্বিল ইজ্জতি আম্মা ইয়াসিফুন ওয়া সালামুন আলাল মুরসালিন, আলহামদুলিল্লাহি রাব্বিল আলামিন। আমিন, আমিন, ইয়া রাব্বিল আলামিন।